ฒ่าแก่หนุ่มกำจายญิงเนาะ เวลาบ่าย 3 มาก็หมุนคืนมาฟังรายการ รายการนี้เปิ้นตั้งจื้อว่าสารธรรมยามบ่าย ดำเนินรายการบริหารเวลาโดยตนโตแห่งอาตมาภาพเก่ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกับป้อออกศรัทธาอยู่สองแลง สองบ่ายด้วยกั๋นเน่อ คือบ่าย คือสองวัน วันจันทร์วันก๋านเนาะ ศรัทธาก็น้อมนำเอามรดกธรรมพ่องเนาะ มรดกธรรมพ่อง ธรรมเมืองนี่กะ แล้วก็เอานิทานธรรมมาพ่องเนี่ยนะ มาเล่าสู่จู้กั๋นฟังนะ สำเตอก็เอาสิ่งละอันพันละน้อย มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ต๋ามแบบเบาสไตล์ตุ๊ลุงอู้กั๋นนะ เสมือนสันญาติพี่น้อง ขอขอบคุณสถานีเกินเน่อ ตี้เปิ้นลิงก์เกาะเกี่ยวข้องเอาสัญญาณนี้ไปสู่ต้านผู้ฟังตังบ้านตังจอง เถิงหอเถิงเฮือนเนาะ ในวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลา 15 เถิง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังไปเนาะ ตามเมื่อเข้าห่ำของป้อน้อยมาละ ป้อน้อยหยัง ป้อน้อยทองคำ หนุ่มผาช่อ ตุ๊ลุงก็ฟังเปิ้นน่ะ จ๋นจบอะ เปิ้นเล่าข่าว ขอบคุณสถานีวิทยุนะ ของคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ก็ตังเมืองฝางก็ฟังกั๋นเถิงสามอำเภอนะ เมืองฝาง แม่อาย ไชยปราการเนาะ ก็ฟังกั๋นไป เปิ้นฟังกั๋นหลาย แล้วก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ โอ้ องคลุงในเมืองซ้ำฟังกั๋นหลาย พดแผวหลายดอย หลายดอยขุนตาล หลายดอยนางแก้ว พดแผวปู้นน่ะ เจียงดาวอะนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม เมืองในหมอกปู้น จากแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 จากเมกะเฮิรตซ์ จากอำเภอสันป่าตอง ของลุงดมป้าเทมวัน พุทธวงศ์เนาะ คลื่นใหญ่ๆ นะ ก็ฟังสัตว์ตี้ไหนก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายนะ เอิ้นเอ่ยไปตังสถานีไปเป๋นตี้เรียบร้อย วันนี้ก็ท่ามกลางฝนตกปอยๆ เหมือนกั๋นนะ แต่ตอนเจ๊ามาละหลวงเอ้ย ฝนเนี่ยมาดีแต๊ดีว่า ดีเฮามันดีเปิ้นแต๊ มันไปโถม น้ำมีความเสมอ เอา ดอยหล่อก็ผลกระทบเน่อ โถมเทศบาลปู้นนี่ มีหลายตี้ แม่วางตวย ก็คือว่าน้ำแม่ขานก็นองอะ น้ำแม่ปิงก็นอง น้ำแม่ทาก็นอง ปู้นตังปู้นผลกระทบ ป่าซางน้อย ป่าซางหลวง ป่าซางตังปู้นนะ แม่ทาหลวงปู้น ได้ยินข่าวว่าผลกระทบเหมือนกั๋นเน่อ นะ อันนั้นน้ำทากะเนาะ น้ำแม่ลี้ก็นองอะ ปู้นฟังดอย ฟังอัน หนองหล่องหนึ่งเขา เก่งทุ่งโป่งเขาน่ะ โทรหากั๋นโหน วอหากั๋นน่ะ วอ 2 วอ 8 มวลน้ำเมืองลี้มาเน่อ แล้วมันจะมาข่อนกั๋นตี้น้ำปิงบ่นะ ศรัทธาก็ไหลไปนะ มวลน้ำตังเฮาก็จะไปปู้นน่ะ พดตังใต้ว่า โอ้ เป๋นตี้อินดูตังกรุงเทพฯกา เมืองระยองปู้น ใต้บาดาลปู้นเน่อ ศรัทธาเน่อ อยู่บ้านเฮาเมืองเฮาก็ดีนักแลเน่อ ศรัทธาเน่อ เพราะว่าปี๋นี้ก็ฝนดีล้ำดีเหลือเนาะ มันตก มันเปิงกับก๋างวาสาฝนตกสินะ ถ้าก๋างวาสาปี๋นขุ่นมุ่งๆ ก็บ่ถาม เอ้า เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยม วันนี้มาปะมาปบกั๋นตะลงกับ วันนี้เป๋นวันตี้ 20 เดี๋ยวก่อนเด้อ ตุ๊ลุงจดไว้ยะ มีไหน ฉะนั้นก็ศรัทธาญาติโยมทั้งหลายเนี่ย มันเกียมบ่พร้อมเจ้านี่ เดี๋ยวมีข่าวสารงานบุญด้วยเนอะศรัทธาเนอะ มีข่าวสารงานบุญหื้อกับศรัทธาญาติโยมทั้งหลายได้ฟังกันโตยนะ วันนี้ก็แฮม 2 ค่ำมานี่กันเนาะ แฮม 2 ค่ำ วันนี้วันที่ 12 เนาะ 12 อะกันเนาะ ศรัทธาญาติโยม 12 13 14 15 15 ก็จะตานกุฏิทำละมณฑา เอา ว่ามาปะกันแล้ว บ่หื้อกาดแก้วเสียเวลา จะเล่าเรื่องความสามัคคีนะ เรื่องความสามัคคีของสัตว์เดรัจฉานก็คือนกกาอี้นะ ก็มีนิทงนิทานพ่อง มีข้อคิดพ่องอี้นะ ศรัทธาญาติโยมทั้งหลายก็ลองฟังผ่อ ลองฟังผ่อ ในวันนี้ก็ บัดเดี๋ยวนี้แดดมาผ่อแล้วเนอะ แดดออกมาแล้วศรัทธา ฟังกันตังบ้านตังจองปิ้นจะได้พ่องไว้นะ ก็ลองฟังเรื่องความสามัคคีของนกผ่อลองปิ้นจะได้นะ เป๋นความสมัครสมานสามัคคีกัน นิทานพญานกกระจาบเนอะ ปิ้นจะได้ก็ลองฟังผ่อ บัดนี้ก็จะว่าโดยความสามัคคี ความพร้อมเพรียงในหมู่คณะ และก็ในหมู่ญาติ จึงนำมาซึ่งความสุขและก็ความเจริญมากอี้นะ เหมือนพระโพธิสัตว์เจ้า เปิ้นบังเกิดขึ้นนะ มาถือกำเนิดเกิดมาเป๋นพญานกกระจาบ พระโพธิสัตว์เจ้านี่เนี่ย เปิ้นเสวยพระชาติมาเป๋นพญานกกระจาบ นกกระจาบนี่ก็มีบริวารนักเนอะ บริวารหลาย เที่ยวไปในป่าใหญ่ พระโพธิสัตว์เจ้านี่ซึ่งเป๋นพญานกกระจาบตังหลายนี่ เปิ้นก็สั่งสอนบริวารนะ สั่งสอนบริวารหื้อประพฤติฮักษาความสามัคคีเนอะ ฮักษาความสามัคคี แล้วก็มีความพร้อมเพรียง ช่วยเหลือซึ่งกันและกัน จะไปแตกแยกกันนี่นะ จะไปทะเลาะวิวาท แล้วก็อาจจะไปทุ่มไปเถียงกันว่า จะไปแก่งแย่งกัน หื้อฮักกัน แป้งกันเนอะ โดยเหตุต่างๆ อย่างต่างๆ นะ คืออยู่กันอย่างฉันปี้ฉันน้องนะ อยู่กันก็ฮักกันแป้งกัน จะไปไหนก็ไปตวยกัน จะกินก็กินตวยกัน จะนอนก็นอนตวยกัน เป๋นหมู่เป๋นคณะนี่นะ เมื่อพระโพธิสัตว์เจ้าสั่งสอนบริวารหื้อมีความสามัคคีกันแล้ว ก็เที่ยวไปนะ เที่ยวไป เที่ยวไปอยู่ตี้ไหนก็เป๋นสุข เอกาทิวาสัง ยังมีอยู่หั้นวันหนึ่งเนอะโลงเนอะ มีอยู่หั้นวันหนึ่งพระโพธิสัตว์เจ้า ซึ่งเป๋นพญานกตังหลายก็ปาบริวาร เป๋นจัดนักจัดหลายเนี่ย เที่ยวไปหากินในป่าใหญ่ แล้วก็ปากันไปพักนอนอยู่ตี้ต้นไม้ใหญ่สุมลุมพุ่มไม้ต้นหนึ่งเนอะ ครั้นถึงเวลากลางคืน ก็ยังมีนายพราน พรานนกดูนี่ นายพรานนี่มันฮู้ว่านกนี่มันมานอนกันอยู่หั้นเป๋นหมู่เป๋นจุมนี่ นายพรานนี่ก็ฮู้ว่านกกระจาบมันนอนกันหั้นหลาย ดังนั้นมันก็เลยจึงเอาแหเหวี่ยงกะ ครอบคลุมต้นไม้ไว้ หมายจะจับเอานกกระจาบตึงหมด ตามใจปรารถนามัน ครั้งนั้นพระโพธิสัตว์เจ้าฮู้ว่านายพรานป่านี่ มันเอาแหมาครอบงำ มาเหวี่ยง แล้วก็นกตังหลายตึงบริวารตึงหมดอะ ตกอยู่ในบ่วงแหแล้ว ติดรางแหไปด้วยกันหมดนี่นะ ก็เลยประกาศให้บริวารตังหลายน่ะ เปิ้นบอกว่า มหาสกุณา อธิกัจฉาสันตุนะ ดูกะละนกตังหลาย อันเป๋นบริวาร จงตื่นเถิด จงตื่นขึ้นมาจากการหลับไหล ตอนนั้นมันคืน เขาหลับไหลกันอยู่นกตังหลายนะ ท่านตังหลาย ภัยมาถึงตัวเฮาเนอะ จงได้ช่วยกัน มีความสามัคคีกันเนอะ มีความสามัคคีพร้อมเพรียงกันนะ เพราะว่าภัยตังหลายเนี่ย มันมาหาเฮาแล้ว ครั้นนกตังหลายตื่นขึ้นมาพร้อมใจกันน่ะ เมื่อว่าหัวหน้าสั่งบริวารบินขึ้นสู่บนอากาศ บินตึงฝูงทั้งหมดเลยนะ แหของนายพรานก็เปิดขึ้นออกนะ นกตังหลายก็บินออกไป บินออกไปได้ โดยบ่ถึงซึ่งความต๋าย อาศัยความพร้อมเพรียง นี่ ปลอดภัยเลย ปลอดภัยจากโควิด จากแหกั๋นเนาะ จากแห แล้วก็ยัง อันนี้อันปิ๋นพราน หรือเรียกว่าปิ๋นนกกระจาบขาวนะ ทีนี้มานกกระจาบดำแถมกำนึ่ง นี่มันมีนิทานซ้อนนิทานนะ นกกระจาบดำนี่ก็มีหัวหน้า หัวหน้านกกระจาบดำนี่ก็คือพระเทวทัต นี่ เป๋นพระเทวทัตโด เป๋นคู่ปรับของพระพุทธเจ้าทุกภพทุกชาติ พระเทวทัตนี่บังเกิดขึ้นเป๋นนกกระจาบดำ นี่ มันมีดำมีขาว มีบริวารเนอะ เปิ้นเป๋นหัวหน้าโด นกกระจาบดำนี่เป๋นหัวหน้าบริวารมี 500 ตั๋วกั๋นนะโด ได้ประพฤติฮักษา บ่ประพฤติฮักษาซึ่งความพร้อมเพรียงความสามัคคีมันบ่ค่อยมีอะ มีแต่ความทะเลาะวิวาทกั๋น ทุ่มเถียงกั๋นเป๋นเบื้องหน้าว่ะ มันมีความสามัคคีกั๋น เพราะหัวหน้านะ หัวหน้านี่สำคัญนะ หัวหน้าเนี่ย จะอยู่จะกิ๋น จะอยู่จะได้ จะนอนจะได้ บ่พร้อมกั๋น ใผใค่กิ๋นก็กิ๋น ใผใค่แอ่วก็แอ่ว เอ๊ะกะ ใผใค่เยี่ยมหยังก็เยียะต๋ามใจ๋ตั๋วเอง บ่ฟังหัวหน้า เนี่ย บริวารเนี่ยมันบ่ฟังหัวหน้า ก็คือพญานกกระจาบดำนี่คือถือกำเนิดเกิดมา ก็คือพระเทวทัตเนี่ย เอกทิวสัง ยังมีอยู่หั้นวันหนึ่งเนอะ มีอยู่หั้นวันหนึ่ง นกกระจาบดำปาบริวารเที่ยวหาอาหาร ในป่าเลิกเดิกหนา ในป่าใหญ่ ก็ไปหาอาหาร ว่าเวลาพบค่ำเย็นมาแล้วก็ปาบริวารไปนอนอยู่ตี้พุ่มไม้นะ นกมันเดิดนะเนาะ มันหลายนี่เนาะ มันหลายเป๋น 500 กั๋นนะดู นายพราน เนี่ย นายพรานนำแล้ว ถ้าเจ้าเก่านะก็แฮะ นายพรานก็เหวี่ยงแหกะ นายพรานมันฮู้ว่านกกระจาบนี่มันนั่ง มันนอนอยู่ตี้หั้นนักขนาดเลยนะ ปุตโตโจกปากแล้วดูนี่ นายพรานมันก็เหวี่ยงแหไปกับพร้อมกับพุ่มไม้ พุ่มไม้ตี้นั่นนะ เตสกุณา เนี่ย นกกระจาบมันฮ้อง เตสกุณา นกกระจาบตังหลาย ก็ปากั๋นเนี่ย ติดแห ติดตาข่ายของนายพราน ต่างคนก็ต่างบินพ่องบ่บินพ่อง นี่มันมีความสามัคคีกั๋นน่ะ ก็จ้วยกั๋นน่ะ จ้วยกั๋นเยี่ยมบินน่ะ บินน่ะ เอาหมู่ เอา หนึ่ง สอง สาม เอา ปุตโต พ่องก็บิน พ่องก็บิน นี่ก็มันมีความสามัคคีกั๋นดู ก็บ่อาจจะออกไปได้โดยความตี้บ่พร้อมเพรียงกั๋นน่ะ ศรัทธา มันบ่จ้วยกั๋นแต๊ นายพรานจึงได้จับเอานกกระจาบดำตังหลายเนี่ย นำไปฆ่าหื้อต๋าย แล้วก็ขายเลี้ยงลูกเลี้ยงภรรยา เลี้ยงลูกเลี้ยงเมียมันเฮกะ นายพรานเนี่ยมันลาเน่อเนาะ ว่ามันเนี่ยมีความบ่พร้อมเพรียงกั๋น ก็เกิดความหายนะความฉิบหายดังบรรยายมานี่นะ ฉะนั้นเฮาตันทั้งปวงควรจะฮักษาความสามัคคีกั๋นเน่อ เอ้ยนะ มีความสามัคคีในสันดานจะได้มีความสุข ความเจริญใหญ่ เป๋นไปในเบื้องหน้า อาจจะสำเร็จแก่พระนิพพานเน่อ อันหนึ่งนะ ก๋านสงเคราะห์แก่หมู่ญาติเนี่ย ก๋านสงเคราะห์แก่หมู่ญาตินี่จะเป๋นกุศลนิธิขุมทรัพย์เนี่ย สงเคราะห์ญาติก็คืออย่างเอี้ยกะ อย่างพญานกกระจาบขาวเนี่ย เปิ้นก็ได้ของได้หยังมาก็เอามาหื้อนกกระจาบตี้เปิ้นเฒ่าเปิ้นแก่ สงเคราะห์หมู่ญาตินะ ตี้เปิ้นบินเหินไปไหนบ่ได้ เปิ้นก็เอาอาหารมาเผื่อแผ่ ลูกน้อยพ่องก้าละอ่อนตี้มันบินยังบ่ได้เตอ มันมีกะขน โอ้โห เจ้าหันไหนน่ะ ไก่นั่นนี่ปุตตเน็ตได้เน่อ ขนาดมัน เปิ้นลกขนออกหมดแล้วนี่ แล้วมาเจอกูปั๊บเก่ามาจุนกั๋นอยู่อะ มันหนีออกจากอันหม้อน้ำฮ้อนมา เขาก็จางเยอะได้อะ มีขนสักหน่อยนะหลวง จุนกั๋นเนี่ย จุนกับไก่ปู้ตี้มันมีขนน่ะ ปุตตเน็ตเนาะ ถ้าไก่จุนละบ่กอยเน่อ ทรัพย์คือกองบุญตี้อุดหนุนเน่อ หื้อสัตว์ตังหลายเน่อ ศรัทธานะ มีความสุขความเจริญในโลกนี้ก็โลกหน้า ปิ๋นตี้ผูกพันกับญาติวงศาหื้อมั่นเน่อ ใผมีญาติวงศา มีปู่ย่าตาทวด มีป้อมีแม่ หน้านุ่งสูงซอง ก็ขึ้นสู่ลุงหากั๋นนะ ปิ๋นตระกูลเดียวกั๋น เฮาเลี้ยงผี ผีปู่ย่าก็ผีเดียวกั๋นนะ จะไปลืมเน่อ เปิ้นจะมีกู้ปี๋ตวย เลี้ยงผีปู่ย่านี่นะ เปิ้นก็ออกสตางค์กั๋น บางทีเปิ้นก็ทำบุญกั๋นเอี้ยนะ เลี้ยงผีปู่ย่าเนี่ย วงตระกูล ต้นตระกูลเฮา ผีต้นตระกูลเฮา เฮาก็จะไปละในวงญาติเน่อ สงเคราะห์ญาติกั๋น ใผเจ็บไข้ได้พยาธิก็จ้วยกั๋นนี่นะ วงญาตินะ บ่หื้อแตกร้าวกระจัดกระจายทำลายไปนะ ปิ๋นตี้ฮักษาตระกูลหื้อเจริญใหญ่ในจาตินี้ คันทำลายขันธ์สิ้นชีวิตอินทรีย์ไปแล้วก็ไปสู่ปรโลกเบื้องหน้า ก็จะพลักพร้อมด้วยหมู่ญาติวงศาไปปะกั๋นปู้นเนาะ เมืองสวรรค์นี่นะ ดังองค์พระสัมมาสัมพุทธเจ้าของเฮาตังหลายน่ะ พร้อมด้วยญาติตึงสองฝ่ายนะ บิดาและก็มารดา โดยอานิสงส์ตี้พระองค์สงเคราะห์ญาติ สงเคราะห์แก่หมู่ญาติมา แต่ครั้งเสวยพระชาติปิ๋นพญา ปิ๋นอันพระโพธิสัตว์ สร้างบารมีถึง 4 อสงไขยปายแสนมหากัป เปื้อประโยชน์แก่พระโพธิญาณ โดยจริยาสองประก๋านปิ๋นเบื้องหน้า คือ อัตถจริยา อัตถจริยา ก็จบลงไป ศรัทธาญาติโยมตังหลายนะ นิทงนิทานก้อมเอามาเสริมหื้อศรัทธาได้ฟังกั๋นเนาะ ความสามัคคีเนอะ ความสามัคคี สุขาสังคัสสะสามัคคี สมัคคานังตะโปสุโข ถ้ามีความสามัคคีกั๋นตี้ไหนก็เป๋นอย่างเอี้ยนะ นกสองสีนะ กระจาบขาวกับกระจาบดำเนาะ ฉะนั้นมีความสามัคคีปรองดองฮักกั๋นแป้งกั๋นไว้นะ ศรัทธาญาติโยมตังหลาย เอามาเสริมหื้อศรัทธาได้ฟังกั๋นเนาะ เอา ตอนนี้ไปเอาเนียมกำเนาะ ศรัทธาเนาะ เกยว่าแล้วนะ ว่าเมื่อคืนนะ เอามาปัดฝุ่นเนียมกำ ศรัทธานะ มีเรื่องเล่ามาอย่างอี้เนอะ มีอยู่สองสหาย สองสหายคือเป๋นเสี่ยวเดียวกั๋นน่ะเนาะ ไปตี้ไหนก็ไปตวยกั๋น เปิ้นอยู่เมืองปาราณสี สองสหายนะ มีก๋านมีงานก็ไปแอ่วไปแหวงก็ไปตวยกั๋น จ้วยเหลือเฟือฟายกั๋น เวลาเห็ดออกก็ไปเซาะหาเห็ดเนาะ ฮักกั๋นแป้งกั๋นโด ไปแอ่วตี้ไหนก็ไปตวยกั๋น แต่บ่มีความฮู้ มีความฮู้ ก็เลย เอ๊ะ อันเสี่ยวเอ้ย เฮาหั้งมีความฮู้ มีความฮู้ มีความฉลาด เต้นบ้านเต้นเมือง เฮาปากั๋นไปศึกษาฮ่ำเฮนบ่ เอี้ย ไปเฮนหนังสือปะ เนี่ย ก็ตกลงปลงใจ๋กั๋นไปเดินต๋าเดินตางจากเมืองปาราณสี ดำดอยลอยห้วยไป กึ๊ดว่าจะไปปู๊นเมืองตักกศิลา ไปติสสาปาโมกข์นะ จะไปศึกษาฮ่ำเฮนปู๊น เดินตางไปพดป่าแถมหนึ่ง แถมป่าหนึ่งเนาะ เขาไปปะพระฤๅษี เปิ้นก็อยู่กั๋นเป๋นจุมเป๋นหมู่เนาะ คล้ายๆ กับว่าไปปักกลดเดินธุดงค์กั๋น ไปพักผ่อน พักกั๋น ไปประพฤติวัตรปฏิบัติธรรมกั๋น พระฤๅษีน่ะมีจ๋ำนวนหลาย และไปขอเป๋นลูกศิษย์ของพระฤๅษีตังหลายก็บ่ฮับว่ะ บ่ฮับสองสหายนะ ป้อจายสองคน มาณพสองคน ไปเข้าไปเข้า เลยไปปะใส่พระฤๅษีแถมต๋นหนึ่งนะ พระฤๅษีแถมต๋นน่ะขึ้นฮับไว้ปอดี เอามาเป๋นลูกศิษย์อ่ะ มาอยู่ตวยกูนี่ ไปหายน้ำตุ่นหายหยัง ก็มาสอน สอนหยังก็บ่ใช่สอนหนักเก่านะ เปิ้นบอกว่าสอนหยังก็เยะ หยังก็เยะแต๊ๆ ไม่เยะหยังล้อแลล้อแลนี่มันบ่ปอกิ๋นนะบ่า เนี่ย แต่สอนเนี่ยมันจะเป๋นกำบาลีไปจะหื้อหมดเนาะ สูเขาเฮนกำนี่เนอะ ไปลืมนะ กำนี่นะมันแป้ห่อแป้หมานหมดแหละ สองสหายก็เฮนเดือนหนึ่งก็บ่ได้ว่ะ 2 เดือนก็บ่ได้ว่ะ บ่ได้ก็บ่ได้ไปไหนนะ บ่ได้ไปหอไปเฮือนอ่ะ 3 เดือนก็บ่ได้ เอาไปมาเฮนครบ 4 ปี๋ก่อนเนาะ เฮนครบ 4 ปี๋ต้องได้ปอดี แน่ ต้องได้ว่าเฮาจะไปไหน เฮาจะเยียะหยังก็เยียะแต๊ๆ เยียะอันลอแลลอแลนี่มันปอกิ๋น ต้องหื้อมันขึ้นใจ๋นะ เมื่อว่าเฮียนจบแล้ว อาจ๋ารย์เปิ้นก็ป่อย อ้าว สูเขาถ้าปิ๊กบ้านปิ๊กจองก็ไปนะ แต่บ่ลืมกำสั่งกำสอนเน่อ ปากั๋นปิ๊กมาแต่เมืองปาราณสี บ้านเกิดเมืองนอนเนาะ ดำดอยลอยห้วยมาปะหนองว่ะ ปะหนองใหญ่ เอาบ่ะ เสียว เอาหาบัก หาบวกหาหนอง เอาบ่ะ ก้อนหนองตึงสะ ดู หนองก็แม่น สะก็แม่น มีตึงสะตึงหนองเนี่ย ก้อนข้าว ก้อนข้าว ปุดตูดไปปิ้นหลายวันหลายเดือนน่ะ มันก็ว่าตองไปน่ะ ตองกำที่ว่า เยียะหยังเยียะแต๊ๆ มันมีความเป๋น หะหนองจ๋นแห้ง ดู เข้าไปหลายวันหลายเดือน แห้งไปแล้ว บ่ได้ป๋าสักตั๋ว มีป๋าสักตั๋ว โอ้ย หนองน้ำแห้ง เอาบ่าเสียวบ่า เมื่อมันปะหนองก็ขุดเอาเย็นบ่า แต่ขุดเอาป๋าเย็นนะมันก็ ปากั๋นขุดนะมะ ขุดจากหั้นไปก็ขุดไปถึงเดือนเนาะ หลายมื้อหลายวัน ปุดโต้ ปากั๋นขุดเข้า ขุดเข้า ขุดเข้าไปในปุดโต้ ความกั๋นขุดเขานั่นนะ สั่นสะเทือนไปถึงเมืองบาดาลเมืองนาคปะวะ ปุดโต้ พญานาคก็มีความกังวลนะ มันเป๋นสังลำเหลือ สถานสะเทือนแผ่นดินไหวก็บ่า ปากั๋นประชุม ประชุมกั๋น อันมันยังไม่เกิดเรื่องหยังเนี่ย อาเพศหยังจ๊ะเนี่ย เสนาอามาตย์ก็มากั๋นประชุมสุมพร้อม ประชุมสุมพร้อมแล้วก็ปรากฏว่ามีอามาตย์เฒ่าต๋นนึ่ง คนนึ่งนะ เสนาอามาตย์เฒ่าก็มาบอกว่า อันตี้ขุดกั๋นน่ะนะ ได้ยินเสียงเป๋นละอ่อนสองคนมันขุดหาสมบัติเน่อ มันขุดหาสมบัตินะ โอ้ มันข้าได้หยังหื้อมันไปน่ะ เอาไปหื้อมันลอน่ะ พญาเจ้าเมืองบาดาลเนาะ เพราะว่าพญาเจ้าเมืองบาดาลก็มอบหมายให้เสนาอามาตย์เอาคำส่วนนึ่งอะ เอาไปปรากฏน่ะ เขาขุด เขาขุด เขาไปปะคำนะกะ ไปปะคำ โอ้ เป๋นทองคำแท่งแต่จะหลายวะ ปากั๋นขนถูลู่ถูกังขึ้นมาบนฝั่งอะ สองคนนั่นน่ะ เจอแล้วเหลืองอ่ำสาม เอาจะรวยกั๋นนี่ละบ่ะ นี่นะ ปากั๋นเอาขึ้นมาบนต๋าฝั่งแล้วเนาะ จะหามจะแบกก็บ่แป๊นี้ เจ้าหื้อเดียวก็ปากั๋นไปแต๊ดไม้ ไปแต๊ดไม้มาแล้วทำแป๋งปิ่นล้อ เอาใส่ปิ่นล้อเข็นลากกั๋นมาว่า ลากคำนั่นนะ โอ้ โกขโมยมาปะต๋อนนั้นแต๊เนาะ ลากทองคำแท่งมาปดหนักก่อนหนัก ว่ามาจัดไก๋ ปอดีมาตึงหิมหนตาง ปะกระต๊อบ กระท่อมนี่เนาะ ปะตูบกระท่อม มีสองตายายอยู่ตี้หั้น แล้วก็ โอ้ อิดมอยเหนื่อยเฮกำลัง ค่ำก็ค่ำแล้วนะ ก็เลยเข้าไปขอฝากคำเนาะ เอาหยังปกไว้จะดีเลยหรอ เอาฝากของเนาะ ตายาย ละอ่อนสูเข้าไปมา ไปไหนมาตึงค่ำ มาพักนี่ก็ร้อยเนาะ ก็ขอพักอาศัยอยู่ตี้เฮือน กระต๊อบกระท่อมของตายาย สองคนนั่นก็อัน สองตายายเดียวอัน ข่อยเขาจะไปอาบน้ำอาบหนองตี้ลุ่มนี่ก็เนาะ นะ ตี้น้ำห้วยนี่นะ สองตายายก็เอาไปแล้ว ไปอาบน้ำตี้น้ำห้วยมา แล้วก็สองตายายก็มาปืด ผมปิ้นหยังสูพอแล้วน่ะ ปวดโตมกองว่า คนเฒ่าพอใจงะพอในปวดโต คนเฒ่ามายิง ทอง ทอง ปวดโต มันได้สู มันตกอยู่ในตี้เฮาแล้ว มันต้องปิ้นของเฮาเอ้ยวะ มีความโลภเนาะ สองตายายมีความโลภว่าข้าได้ของ มันใจ้ของหางโต ข้าได้ปิ้นของหางโต ปิ้นของหางเปิ้นจะโลภจะอ้ำของละอ่อนเขาสองคนน่ะ ก็เลยเอาไปซุกไว้ปื้นนะ ปื้นตูบ ละอ่อนสองคนนั้น ไปอาบน้ำมาแล้ว เฮ้อ อันล้อเข็นนี่ไปไหน โอ้ ล้อเข็นนี่ไหน ของอันตายายเขาเนี่ยกะ เนี่ย เดี๋ยวจะอ้ำเขาเปิ้นเอา เดี๋ยวจะอันลบกินดิบของเปิ้นแล้วนี่เนาะ ปวดโต ปรากฏว่าละอ่อนสองคนก็เถง เถงกันในปวดโตสนั่นหวั่นไหวว่ะ เถงเข้า เถงเข้า จนได้ยินเถิงอันพระเนตรพระกัณฑ์ของพญาเจ้าเมืองปาราณสีว่ะ เสนาอามาตย์ก็ได้ยินว่าเสียงไผมาเดือดกันล้ำเหลือน่ะ เปิ้นว่ามาสำรวจตรวจสอบ พอเปิ้นว่าสองสหายไปเถงกับสองตายาย มันไม่ใช่กูมันสักหน่อยเนาะ เปิ้นว่า คนนั้นก็ว่าคนนั้นโกงอ่ะ มันอยู่ตี้คุ้มอีแม่เขาแล้วเนี่ย อีปอหลวงอีแม่หลวงเขาแล้ว เปิ้นของอีปอหลวงแม่หลวงเขากะ สูเขามาบุกรุกนี่อ่ะ ก็แล้วก็ข่อยเขาเอามาฝากนี่ ข่อยเขาไปอาบน้ำคนเดียวน่ะ เนี่ย เถงกันไผก็นึ่งตัดสินได้ดอก ก ก็เลยนำปาไปว่า ไปตี้ปู๊นท้องพระโรง เป๋นลานพระปวกท้อง ตี้หน้าอันปราสาทของพญาเจ้าเมืองเนาะ พญาเจ้าเมืองปาราณสีมานี่ ข้าจะจัดการ ข้าจะสอบสวนผ่อ ข้าจะไต่สวนมันเป๋นของใผแต๊ แล้วก็เอาคู่กรณีไปหลบอยู่ก่อน แน่ แล้วก็เอากองมาว่ะ เอากองใหญ่นะ กองตี้มันคุนอยู่ในหั้นใด เอาคุนแคะดู คุนแคะอยู่นะ คุนแคะก็คือคุนแต้มอะ คุนโตมสูงคุนแต้ม อย่างม้าแคะอะเนาะ เอาไปหั้นแล้วเอาปากกา เอาสมุดได้ว่ะ อยู่ในหั้นเนอะ ดักกับเขาว่าอย่างนี้ กันไผว่าอยู่ จดไว้เนอะ คิงจดไว้เนอะบ่ะ แล้วคิงมาบอกกูกัน อันนี้พญาเจ้าเมืองว่านะ สมัยก่อนเปิ้นจะอู้เนาะ ค่อย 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 ค่อยจะจดค่อยนะ ก่อนนี่ยองนี่เปิ้นจะว่าขับดู ค่อยนะ ค่อย เมือง ค่อย แล้วก็ปรากฏว่า เอาสองตายายก่อน สองตายายเดี๋ยวดูล้อเข็นนี่ไป เอาสามรอบเนอะ สามรอบสนามนะ เนี่ย ปดโตสองตายายก็ลากคำไปเนาะ แล้วก็อู้กันไปในหุนตางว่า เออ สูเหยเฮามันหลั่นน่ะมาถูกแต๊ดคอยามเฒ่ากา ได้ถูกแต๊ดอันถูกทันตกรรม เรียกว่าราชภัยอะ ภัยจากพระราชาบนตัดสินน่ะ เปิ้นจะแต๊ดคอประจานนี่กาสู เฮานี่เลือดเขาตายแต๊ๆ มันหน่ายเลย มันหน่าไปโลภไปโกงของละอ่อนเขาเลยว่ะ นะ นั่นเนาะ ข้าก็ว่าอันน่ะสูน่ะมาจุข้า แต่ผิดกันนะบอก เออ สูนั่นเนาะ ไอ้กะ ไอ้แคะนั้นมันก็จดทุกบทบาทกำอู้เนาะ ไอ้แคะมันอยู่ในกองอะเนาะ อ้าว ครบสามรอบแล้ว ตายายมาย่างนั่งกินน้ำไว้ก่อนนะ เอาสองสหาย สูเขาลองลากว่าเนาะ ลากไปเยะหยังเยะแต๊ๆ เยะเลาะแหละเลาะแหละ มันบ่กินหา แล้วก็ลากไปอย่างนั้นเนาะ ไอ้คนแคะก็จดไว้ จดไว้ จดไว้แล้วก็พอดีว่า สามรอบแล้วก็มา นะ มาแล้วบ่ ไอ้น่ะ เอาไปนั่งต้อมกันหั้น พญาเจ้าเมืองก็ใจ๊เสนามาตย์ไขกอง มันจะตีกองนะ ไขกอง คนแคะลุยลาย ไอ้หมอแคะลุยลายมาพร้อมกับกำปากกาว่ะ กำปากกา กำหนังสือออกมา แล้วปวดตัวคนเฒ่าแม่ยิ่งบ่จาหิมจะไขปีนลุ่มว่ะ มันฮู้ความลับอะไรนี่สูน่ะ เออ ปรากฏว่า ไปตัดสินว่าอันนี้เป๋นใจ้คำของโต มันเป๋นของละอ่อนเขาสองคนนี่เองอะ พญาจอมเมืองก็จะทำโทษโต จะเอาไปติดคอกติดขัง ละอ่อนสองโตนั้นเป๋นคำของเขา อันนี้มันเขาได้มาโดยชอบ คำเป๋นของเขาแต๊ๆ เปิ้นก็เลยยกทองคำนั้นหื้อละอ่อนสองคนนั่นน่ะ สองสหายนั่นน่ะ บ่ใจ้ละอ่อนแล้ว มันก็เป๋นบ่าวแล้วกะ แล้วก็แต่งตั้งเป๋นเศรษฐีประจำเมืองปาราณสี เมื่อก่อนนี่เศรษฐีนี่มันจะเป๋นง่ายๆ นะ ต้องพระราชาแต่งตั้งกันวะนะ แต่งตั้งหื้อเป๋นอันเศรษฐีประจำเมืองนะ แล้วก็เอาสองเฒ่านี่ไป เอาไปเข้าคอกนะ มันใค่เข้าคอก ต๋ายคำคอกอะ ปรากฏว่าละอ่อนสองคนน่ะระงับฮับ ยั้งไว้ มันขอลดโทษลดภัยหื้อนะ ของสองตายายเด้อวะ ลดโทษลดภัยหื้อสองตายาย แล้วก็บอกหื้อตายายเฒ่าแก่แหล่หม่อนมาแล้ว เข้าวัดเข้าวาเน้อ หันของเปิ้นไปขายได้ของโต ขอหื้อสองตายายฮักษาศีลห้าเน้อ แล้วก็เอาคำปัน เอาคำปันสองก้อนกับหมู่เนาะ มันทองคำแท่งเนาะ สองตายายก็เลยอยู่กั๋นอย่างศีลอย่างธรรม อยู่กั๋นตลอดมา แล้วพระราชาก็แต่งตั้งสองสหายเป๋นอันเศรษฐีประจำเมือง แล้วก็จบ ศรัทธาญาติโยมนะ นิทานเรื่องนี้เปิ้นก็มีข้อคิดว่า โลภมากลาภหาย หรือว่าความตัณหาทะยานอยากนั้นทำหื้อหายนะมาสู่ตน เนาะ หมายความว่าคนเฒ่าสองคนเนี่ย อยากจะอุ้มนะ ก็ทองเนี่ยนะ ไผหันไปอดได้เนาะ กันนั้นว่ามันตกถึงถิ่นเฮาแล้ว อย่าเอาอีกอะ ก็จบลงไปเนอะ ศรัทธาญาติโยมทั้งหลาย มาเล่าสู่จู้กั๋นฟังนะ นะ แล้วก็เดี๋ยวภาคสองเนาะ ช่วงตี้สองก็จะมาเล่าหยัง สิ่งละอันพันละน้อย ก็มาในชาดกเหมือนกั๋น ก่อนอื่นนั้นตุ๊ลุงก็ขอใจ๊เวลานี้ประกาศข่าวสารงานบุญสักเล็กน้อยก่อนเนอะ ศรัทธาเนอะ วันตี้ 13 นะ 13 ก็พูกเนี่ยเนอะ 13 กันยานะ โครงการธรรมสัญจรบวรร่วมใจ เปิ้นก็จะไปจัดกั๋นตี้วัดมงคลเวฬุวัน ตำบลนครเจดีย์ อำเภอป่าซางเน่อ ก็เวลา 6 โมงแลงเป๋นต้นไป ก็จะมีก๋านไหว้พระสวดมนต์ แล้วก็หลังจากตี้ไหว้พระสวดมนต์ เจริญสมาธิภาวนาเรียบร้อย แล้วก็พักแล้วก็กิ๋นน้ำปานะกั๋น ของว่างเนาะ คนบ้านเนาะ แล้วก็ตอนนั้นก็จะได้ฟังเตสน์ฟังธรรมกั๋นต่อไป ก็ไปฟังน้ำฟังธรรมกั๋นตวยเน่อ ตี้วัดมงคลเวฬุวัน ตำบลนครเจดีย์ อำเภอป่าซางเน่อ ก็คือเป๋นเขต 2 นะ แล้วก็ครั้งตี้ 2 ตวย ตี้วัดมงคลเวฬุวันก็มีอาจ๋ารย์ต้านพระใบฎีกาศิวะนาถสีโลเนาะ ตุ๊ปี้บินเนาะ เปิ้นเป๋นเจ้าคณะตำบลนครเจดีย์เขต 2 พร้อมกับคณะศรัทธา คณะโหวัดต่างๆ ไปฟังกั๋นหั้นหมด คณะศรัทธาก็ปากั๋นไป ไปฟังเตสน์ฟังธรรม เมื่อวันพูกนี้เน่อนะ วันตี้ 13 กันยา วันนี้วันตี้ 12 เนาะ อันนี้ก็ต้านพระอธิการเกษม สัทธาธิโกนะ ตุ๊ลุงเกษมเฮาเนี่ยนะ เปิ้นเป๋นประธานสภากาแฟ ตุ๊ปี้เสมนี่ ถ้าว่าเปิ้นมีก๋านมีงานแต่ละวัดวัดใด ถ้ามีงานวัดนะ เปิ้นจะเอากาแฟไปเปิดเป๋นโฮงตานเน่อ ศรัทธาเน่อ ถ้าใผมีก๋านมีงานวัดวาใดก็ต๋ามเน่อ งานวัดงานวาเปิ้นจะไปเปิดโฮงตานกาแฟ เลยต้านพระครูสุคนธศีลวิมลนะ เปิ้นเลยใส่จื้อว่าหลวงพ่อกาแฟ เปิ้นกาแฟสดจากสวนเปิ้นเลยนะ เปิ้นมีสวนกาแฟตวยนะ ฉะนั้นก็เจิญเน่อ ไปร่วมทำบุญกิ๋นตาน ไปฟังเตสน์ฟังธรรม ธรรมสัญจรบวรร่วมใจ ของคณะสงฆ์ตำบลนครเจดีย์เขต 1 เขต 2 ก็ปากั๋นไปได้เน่อ ในวันตี้ 13 วันพูกนะ เวลา 6 โมงแลงเป๋นต้นไป แล้วก็มีแถมงานนึ่งก็ตี้วัดมงคลเวฬุวันเหมือนกั๋นเน่อ ปางก่อตันนะ ปางก่อตัน ก็ต้านพระอาจ๋ารย์เกษม สัทธาธิโกก็ฝากว่า เปิ้นจะมีตานสลากภัตตาหารนะ ในวันเสาร์ตี้ 1 ตุลาเน่อนะ วันเสาร์ตี้ 1 ตุลาคม จะมีก๋านทำบุญตานสลากภัตตาหาร เวลา 9 โมงเป๋นต้นไป และเปิ้นเลี้ยงเพลตวยเน่อ เปิ้นเลี้ยงเพลตวยนะ ก็จะได้เอาเข้าแฟ้มประกาศไปเนาะ แล้วแถมงานนึ่ง อันนี้ก็เป๋นงานชวนโลมเน่อ งานตึงอำเภอนะ วันตี้ 3 ตุลานะ เป๋นวันจันทร์แล้ว วันศีลก่อนออกพรรษาหนึ่งศีลน่ะนะ เป๋นวันศีลพอดี คณะสงฆ์ในอำเภอดอยหล่อ อันนี้ระดับอำเภอเน่อ ในอำเภอดอยหล่อทุกวัดนะ เปิ้นจะมีโครงการธรรมสัญจรบวรร่วมใจเหมือนกั๋น ตี้วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่นะ ก็ขอเจริญปอนเรียนเจิญศรัทธาญาติโยมตึงหลายปิ๊งตวยเนาะ ปี้น้องตังหลายปิ๊งตวยมาฟังเตสน์ฟังธรรม มาฮับของแจกรางวัลตั้งแต่รถถีบก้ามเนี้ย เปิ้นจะแจกบัตรแจกเบอร์นะ มีลงทะเบียนแจกคูปอง เบอร์ใผเบอร์มันได้กู้คนน่ะนะ ศรัทธา ตั้งแต่มาม่ายำยำไวไว ปลากระป๋องเนี่ย แลคตาซอยมีหมดอะ แล้วใหญ่ตี้สุดก็มีรถถีบ เปิ้นจะแจกแถวข้าวสารปู้นเน่อ เป๋นกระสอบ ใผมีอะหยังเอามาเปาะมาฮอมก็เจิญเน่อ รถถีบก้ามสังกานี่นะ ได้เนาะ ในวันตี้ 3 ตุลาเน่อ ศรัทธา 3 ตุลาก็ตี้วัดพระธาตุดอยน้อย แล้วก็ได้รับเมตตาอันยิ่งใหญ่ในพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคุณเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย เปิ้นจะมาเมตตาแสดงธรรมเน่อ ในเวลาบ่ายโมงเป๋นต้นไปนะ ศรัทธา ก็กิ๋นข้าวงายนั่นแหละ ขวายมาแล้วก็มากั๋นก็ได้เน่อ ศรัทธาเน่อ ตางมาแอ่วมายื่อมากอยผ่อต๋าทิว มาผ่อทัศนียภาพไปผ่อน้ำนองอะนะ ศรัทธา ผ่อน้ำปิง น้ำปิงนอง ปะโต้ ฝายดอยน้อย อยู่นี่หันหมดอะนะ ก็เจิญเน่อ ศรัทธาเน่อ มาร่วมทำบุญกิ๋นตานกั๋น ก็มีก๋านถ่ายทอดสดตวยเน่อ มีก๋านถ่ายทอดเสียงหื้อศรัทธาได้ฟังตางบ้านตางจองตวยนะ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสาธุกิจจานันท์ หลวงป้อรองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อยนะ เป๋นเจ้าของสถานตี้นะ แล้วก็ได้รับเมตตาจากท่านพระเดชพระคุณหลวงป้อท่านพระครูสุนทรธรรมานุโยค หลวงป้อเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุโขงขาวเนาะ เอาแถมงานนึ่งศรัทธา อันนี้สำงานใหญ่เน่อ ข่าวดีสำหรับปี้น้องศรัทธาตี้อยู่บนดอยก็ตี้ไหนก็ดี เขตจังหวัดเจียงใหม่ วันตี้ 30 ตุลาคมเน่อ งานมหาบุญกฐิน 200 วัดนะ ณ ที่วัดม่อนฤๅษี อำเภอดอยหล่อ โดยเมตตาบารมีธรรม ท่าน โดยมหารัตนอุบาสก นายก อบจ. นะ คุณพิชัย เลิศพงษ์อดิศร เปิ้นก็จะมีการนั้น ตอดกฐิน 200 วัดนะ ศรัทธาญาติโยมตังหลายก็มากั๋นหลายๆ เนอะ เพราะว่า 200 วัดนี่กาตุ๊เจ้าเนี่ย วัดละตะเหือ วัดไหนก็ปุ้นอ่ะ ห้าตุ๊น ห้าตุ๊น เอา วัดละห้าตุ๊น วัดละห้าตุ๊น แล้วก็เปิ้นก็ 200 วัดนี่ก็เป๋นปันตุ๊นน่ะ ศรัทธาเอ้ย ฉะนั้นก็ศรัทธาญาติโยมก็มาร่วมกิ๋นร่วมตานกั๋นเนอะ แล้วก็ใผจะมาใส่เหรียญหยอดเหรียญก้านี่ ก็มาได้นะ แป๊กเดียวก็เข้าวัด แป๊กเดียวเข้าวัดอะ แล้วก็เปิ้นก็จะมีก๋านโฮงตานตวย เปิดโอกาสว่าศรัทธาญาติโยมตังหลาย ใผตี้จะมา อันขายโคนะ ป้อก๊าแม่ขาย มาเลยนะ เปิ้นจะเป๋นก๋านจะว่ามาเก็บกฐินจั่งซี้นะ มาขายโคขายของน่ะ แต่ขอไปใส่สูทขาวมา ใผจะมาเปิดโฮงตานก้านี่ ใผจะมาเปิดโฮงตาน หยังต่างๆ ก็เจิญกั๋นได้เนอะ ตี้วัดม่อนฤๅษี วันตี้ 30 นะ โดยเฉพาะก็ได้รับความอนุเคราะห์เมตตาอันยิ่งใหญ่ในเจ้าพระคุณสมเด็จพระมหาธีราจารย์นะ วัดเชตุพนวิมลมังคลาราม หรือว่าวัดโพธิ์ เปิ้นจะได้เมตตามาเป๋นประธานนะ ศรัทธา เจ้าพระคุณสมเด็จเปิ้นจะมาเป๋นประธานกั๋นเนอะ ในวันตี้ 30 ตุลา ศรัทธา แล้วก็ศรัทธาไปเอาโฮงตานมาก็ได้ แล้วก็มาทำบุญปาลูกปาหลานมา มาหยอดเหรียญนะ เปิ้นจะมีเป๋นจุ่มเป๋นจุ่มไว้นะ เป๋นวัดเป๋นวัดไว้นะ ใส่ไปทุกวัดอะนะ เอาบาทเดียวก็ได้ 2 บาทก็ได้ กี่บาทก็ได้ มาวัดเดียวนี่ได้ตึง 12 วัด ได้ตึง 200 วัดนะ ศรัทธาเนาะ อันนี้ก็ฝากประกาศเจิญจวนตวยเนอะ ศรัทธาเนอะ ร่วมทำบุญกิ๋นตานกั๋น เดี๋ยวช่วงสองก็เอาทั้งสองวัดเนาะ แต่วัดอื่นตังหลายนี่ก็ขอเป๋นวันตอนเจ๊า วันพัดเนาะ อันนี้ประกาศล่วงหน้าไว้ก่อนบ่ได้ เอาละ ตอนนี้ไปตุ๊ลุงก็จะเช็คคืนพอกั๋นเนอะ ศรัทธาเนอะ จะเช็คอัน เช็คอันตี้เปิ้นตักมาตังหลาย แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบาน แล้วก็มีแม่พันธวรรณะ จากดอยสะเก็ด ชมรมสกาย 70 เจริญนี่เนาะ และกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ คุณแม่จิรพันธ์ โมป้อ พี่น้องบ้านไกลจากแม่ขจาร หนองบัว แม่ชีกรณี สายยะ จากเวียงป่าเป้า ตุ๊ปี้หนุ่มนั่นนะ ตุ๊ปี้หนุ่มจากฝายหินนะฮะ ทีมงาน แม่หลวงสายฝน จันทร์กุณะเนอะ หนองผาขาว แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เจ้า แล้วก็โยมนวลนิชาวชาติโดย แล้วก็มี โอ้ แม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้นโดยเนอะ ฟังอยู่เจ้า แม่แดงอำพร จากแตนดอกไม้นะ ก็ทักมาตังหลาย ก็ขอบคุณเนอะ ช่วงแรกเหลือ 10 ถึง 10 นาที ก็จะลองเช็คคืนเช็คสาย ศรัทธาจะโทรมา ฟังอยู่เนอะก้า ไอ้เนาะ แจ้งการผลการฮับฟังก็โทรมาตี้เบอร์ 089 955 6506 นะ ฟังกั๋นอยู่ตังใด เดี๋ยวนี้ฝนเอิ่นแล้วก้า ถ้าได้ยั้งหื้อก้ำ ใค่มันยั้งหื้อก้ำนะ อินดูเปิ้นน้ำท่วมลง แต่ โอ้ย มวลน้ำนี่มาทุกสารทิศ มันจะไปขอนกั๋นตังปู้นน่ะ ตี้บ้านเมินเมิน ปะตังใต้ เจริญปอน ครับ เจริญปอน ยายพร นมัสการเจ้าพระ หล่องวัวแดงมาแล้ว ฟังเจ้าแล้วเนาะ ยายพร วันพุธตุ๊ลุงอยู่วัดก่อ วันพุธตุ๊ลุงก็ไปไหน อยู่วัดเนี่ย เอ้ย ยายเขาจะไปวัดตุ๊ลุงหาผมนะ อ๋อ ได้ก่ะ ได้ก่ะ วันพุธผมไปไหน ยายพร ก็น้อยๆ มันจะพาไป มาผ่อล้อแม่วัดดอยน้อยนะ มาไหว้พระธาตุก็ได้เด้อ เจ้า เจ้า สาธุ สาธุ มาผ่อทิวทัศน์เด้อ ทัศนียภาพ ว่าหอน้ำท่วม น้ำปิงปอจะออกฝั่งแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ ชัดเจนนะตุ๊ลุงนะ โอ้ แม่เพ็ญขาวเตี้ยมาแล้ว จ้ะ ชัดเจนดีเจ้าตุ๊ลุง กระจ่าง ฝนก็ยังแล้วนะตุ๊ลุงเด้อ นั่นน่ะ ขออย่างกำกันเนาะ เจ้า เรื่องน้ำมะลิเนาะลุง ฮะ น้ำมะลิเนาะ ขนาดนั้น โอ้ น้ำลีในนองนะ ปุตโต ตางาน น้องหล่องหนึ่งเขาถ่ายมา พอปอจุโคเหรอนะ โอ้ จุสะพาน น่ากลัวแท้กะ ระวังลูกหลานนะ ยินดีแม่เพ็ญเด้อ เจ้า สาธุ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้า ท่านนาน โยมฟังอยู่เน่อ โอ้ แม่จันสีอ่ะ เจ้า ชัดเจนดีอยู่ แม่จันสี เอื้อนละเดี๋ยวเนี่ย สุขา จากบ้าน อันปุ้นน่ะ แจ้งหัวลิ้นเนาะแม่เนาะ ยินดีอ่ะ เมืองฝางก็มาแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่จัน อันนี้เวียงตาการเนอะ สันป่าตอง หันตะวันแล้วเหรอ ตะวันออกแล้วเนาะ หันตะวันละ อันไฟฟ้าที่มันใช้พลังแสงอาทิตย์นี่หมอกกันเลยอ่ะ ขึ้นแล้วเนี่ย เพราะว่ามันแดดนะกะ มีตะวันเนี่ยนะ ตะวันออกมันก็เลยออกนะ อ่ะกะ กูตื่นออกจะดีอ่ะ แดงลอยฝนไปลอยฝนมา บ่รู้เหมือนเจ้านี่ปากผมออกอะวะ แต่กะอาจารย์พระครูอ่ะ เปิ้นก็อันคือเจ้านี่เขาเสียงอัดไปหน่อยนะ แต่อัน มันมาถูกกับฝนโด มัน แม่น แม่น เป็นภูมิแพ้นี่มันถูกกับฝนน่ะตุ๊ลุง แล้วก็ถ้าฟังท่านมหาสมชาติเปิ้นว่าอินเทอร์เน็ตเปิ้นอ่อนนี่หว่า ท่านพระครูว่านะ เน็ตดีมั้ง มันผลมันมีเนี่ย มันเน็ตเปิ้นอ่อนเนี่ย เปิ้นก็ออนไลน์อยู่ มันขาดๆ หายๆ อ่ะ ดังดังหายหายอ่ะเนาะ เต็มที่ นั่นกะ มันได้เต็มที่ เปิ้นก็เลยเอาเทปของอาจารย์สนองเขา ได้ยินเป็นเทปนี่นะ ก็ม่วนเหมือนกัน อาจารย์สนองก็อู้ม่วนดี ปฏิบัติ ก็ม่วน ก็ ตุ๊ลุง ชัดเจนดีเนาะ เจ้า โอ้ ขอบคุณอาจารย์เด้อเจ้า สาธุ สาธุ แม่จันเรือนใส เวียงตาการ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้อยู่ แม่ดีน้ำลาดเจ้า แม่ดวงดีเนาะ น้ำลาด ฟังเด้อ ฟังตึงวัน ดีกะ ดีกะ ฮะ อัน ฝนตกแล้วนี่เนาะ ฝนเอี้ยนแล้วล่ะตุ๊ลุง แม่นน่ะ ชัดเจนดีเนาะ ฟังห้วยตองสัก อ่ะ ยินดีแม่เด้อ ชัดเจนดีเจ้า เจ้า สาธุ สาธุ แม่ดวงดีน้ำลัดเนาะ เอา เข้ามาแถมมีเวลาอยู่ เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ แม่ไป 2 วันแล้ว ฝนตก บิณฑบาต อ๋อ ดีกะ ดีกะ อดเลย อดซื้อกิน อัน ซื้อมาม่า มาม่าไม่ได้ซื้อมาม่ามี ฉันไม่ค่อยได้มาม่า เบื่อ ก็กินข้าวกับกล้วยก็ได้นะ กินข้าวกับกล้วยหรือว่า กล้วย กล้วยน้ำว้าดีกว่าเพื่อนครับ ข้าวจี่ก็ได้ กล้วยอื่นทุกกล้วยน้ำว้าไม่ได้ กล้วยหอม กล้วยไข่นี่ไม่เข้าท่า อ๋อ ดีกะ จะได้เวลาแล้วครับอาจารย์ ใน 8 นาทีมั้ง 7 นาที ครับ ครับ ครับผมครับ ไหว้สาครับ บอกให้เปิ้นจี่ข้าวกินว่าตุ๊ลุง ว่าบ่ได้ฮู้จักอะนะ ข้าวจี่แปลว่าอะไรอะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ ปอหลวงวินนะ ครับ ชัดเจนเด้อ ฟังอยู่เด้อ ฝนยังแล้วครับผม ฝนกำลังยังไง ตอนนี้หันแดดวันนี้นะ ก่อนที่นี่ก็อากาศอันไฟฟ้าที่ใช้พลังแสงอาทิตย์เนี่ย มันก็ออกมาคือแล้วมันได้ออกอะ มันได้ฮับแสงอะ มันได้ฮับแสงนะ พอดีว่า เอ๊ะ ตุ๊ลุงว่า เอ๊ะ เฮาสุนไฟรุ่นดีกะอะ มันเกี่ยวกันเนาะ ยินดีปอหลวงวินเด้อ ครับ ครับ ไหว้สาครับ สาธุ สาธุ อีดูเปิ้นน้ำท่วมนะ ก็เดี๋ยวจะเป็นกำลังใจให้เปิ้นโดยผลงานเพลงของสอนคีรีเนาะ น้ำท่วม เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า อันนี้แม่สวรักษ์อะ แม่พันธุ์เจ้า โอ้ แม่พันธุ์เสียงเหมือนกั๋น แม่พันธุ์เนาะ เจ้า แม่พันธุ์ป่าบง เจ้า ฟังอยู่เจ้าตุ๊ลุง ตอนนั้นฝนตกแล้วก้าแม่ เจ้า หยุดพ่องแล้วเจ้า ดีก่ะ ดีก่ะ ป่าบงเวง ตั้งแต่เจ๊าแล้วนะตุ๊ลุงเจ้า นั่นก็แล้วก็อัน หมายความว่าน้ำก็ยอบแล้วเนาะ บ่ท่วมแล้วเนาะ น้ำลงพ่องแล้วเจ้า ดีแล้วก่ะ มันนั้น ฟังฝนตกก่อเจ้า เดี๋ยวนี้ยังแล้วนะ เจ้า มันเจ้าหันแดดอ่อนๆ มากำนะ แม่น มันตึง 2 วันละ แต่ว่าก็ตก วันนี้ก็ตกเนาะ แต๊ก่ะ แต๊ก่ะ เจ้า ฟังอยู่ตุ๊ลุงเน่อ แม่พันธุ์เน่อ เจ้า สาธุ สาธุ เอ้า เข้ามามีสักสายเนาะ 089 955 6506 วันนี้วันจันทร์ คืนบึดก็ฟังครูบาดอยเน่อ หลวงพ่อพระครูปฏิภาณธรรมทิน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เสียงป้อย แม่สีทอนก้าเนี่ย เจ้า หนองบัวเนาะ ฝนตกอยู่ก่อปู๊นน่ะ มีละ มีละ แดดอ่อนๆ เหมือนกั๋นเน่อ อย่างแม่จันว่าน่ะ อันนี้ยังตกซิ่ๆ อยู่นะเจ้า โอ้ ฝนนี่ดีลำ แต๊ๆ ตกวันค่ำ น้ำท่วมน้ำนองกั๋นตุ้งเลือดมา นั่นก่ะ นั่นก่ะ เดี๋ยวสอนคีรีจะฮ้องเพลงฝากไป น้ำท่วม เจ้า วันนี้ชัดเจนดีนะเจ้า ขอบคุณเน่อ ต่ออีกกั๋นเนาะ เอา เจ้า ไหว้สาเจ้า ยอบยั้งหื้อต่ออีกกั๋นเน่อ ศรัทธาเนาะ ก็เดี๋ยวก็ค่อยว่ากั๋น เป๋นก๋ำลังใจ๋กับศรัทธาตี้เปิ้นน้ำท่วมเน่อ ทำจิตทำใจ๋ดีๆ เอ็นดูแต๊ๆ เนาะ ก็ขอเป๋นก๋ำลังใจ๋โดยผลงานเพลงนี้เน่อ เอาแล้วศรัทธาญาติโยมตังหลาย มาปะกั๋นแถมช่วงนึ่งเนาะ ช่วงสุดท้าย ช่วงตี้สอง ขอบคุณศรัทธาตี้เปิ้นติดต๋ามฟังเน่อ ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย เป๋นประจ๋ำวันจันทร์ แล้วก็วันก๋าน วันพูกแถมวันนึ่งเนาะ วันนี้ก็มาปบมาปะกับศรัทธาท่ามกลางอึมครึมนะ บดๆ มืดๆ ฝนบางตี้ก็หยุดแล้วนะ บางตี้ก็ยังตกปรอยๆ น้ำท่วมน้ำนองเน่อ ศรัทธาญาติโยม อินดูปี้น้องจาวบ้าน เฮามา เฮาบ้านเฮาบ่อี่นะ ศรัทธา บ้านเปิ้นเมืองเปิ้นต่างประเทศซ้ำขนาดนักอะเด้ เอา ตึกร้านบ้านจองคนลุ่มหายต๋ายจากกั๋นเป๋นจ๋ำนวนนัก แล้วก็บ้านเนี่ย ตึกโรงแรมหรูก็พังไปหมดอะ เอี้ย ศรัทธา อยู่ใต้บาดาล มันอะเป๋นน้ำทิศทางเจ้าเนาะ มันมาฮอมนั่นน่ะ กองใดก็มีกั๋นน้ำ ตังเฮาก็เหมือนกั๋น เฮาผ่อนะ เปิ้นถ่ายทอดตางอากาศนะ ผ่อนะ โอ้ บ้าน เหลือก้าหันหลังคา เอี้ย ฝนตกน้ำท่วมน้ำนองเนี่ย มันเขตกั๋นเน่อ ศรัทธา ข้าวน้ำกำกิ๋นก็บ่จะได้กิ๋นน่ะ กั๋นเปิ้นเอามาหื้อนะ นำมากิ๋นอย่างตี้ไหน บางพ่องอยู่บนหลังคาปู้นน่ะ ศรัทธา อย่างเพลงเปิ้นว่า พี่หนีน้ำขึ้นบนหลังคา มันเขตเน่อ ศรัทธาเน่อ เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋นนะ ปี๋นี้ปี๋นึ่งเน่อ น้ำท่วมกรุงเทพฯ นะ หลายตี้หลายตาง ตางเฮาก็เนี่ย ดอยหล่อยังมีผลกระทบน่ะ น้ำท่วมแล้วเทศบาลว่ะ แม่วางก้าอี้นะ ปี๋แล้วนี่เหมือนหนองหายก้าได้ ปี๋แล้วนะ เหมือนว่าหนองหายก้า เขาว่าห้วยน้ำดิบฮะ ปี๋แล้วนะ โดนอยู่นะ แต่ปี๋นี้ดักวิดเฮ้ย เปิ้นน่ะ บางอันจะก๋างบังดีจ้ะ ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋เน่อ ศรัทธาญาติโยมตังหลาย ความตุ๊กข์ความจ๋นในก๋านตี้ว่า อย่างตางกรุงเทพฯ น่ะ แม่เขาต้องผ่อเหรอ รถจิ๊บรถเก๋งนี่นะ ศรัทธา เปิ้นเอาไว้บนอันหนตางมอเตอร์เวย์บ่ ตี้มันแป๋งเสาสูงขึ้นไปแล้ว เปิ้นว่าขยายเป๋นกิโลกิโลนะ ศรัทธา เอาไปหลบหลีกเคราะห์น้ำ เมื่อน้ำท่วมมัน ถ้าน้ำท่วมมันก็ ถ้าน้ำแห้งแล้วก็เปิ้นก็จะมาไปมาแป๋งนั่นนี่เนาะ ไหลลุ่มไหลใช่ไหมกะ ก็จะสร้างความเสียหายกับรถ มันว่ามันจะของน้อยอะ ก๋านำยกไว้ขึ้นบนเฮือนเนี่ยก็ยังแควน อันนี้มันเป๋นรถเก๋งรถใหญ่อะเนาะ ต่อไปศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งกั๋นเน่อ ก็เป๋นก๋านประพฤติวัตรปฏิบัติธรรมของพระภิกษุรูปนึ่งเนาะ ตี้เปิ้นได้ปฏิบัติบ่เข้าหมู่เข้าฝูงนะ พระบรมศาสดาเปิ้นทรงประทับอยู่ตี้พระเชตวัน มีอยู่หั้นวันนึ่งเน่อ มีพุทธบริษัทตังสี่ ได้มานั่งฟังพระธรรมเทศนาจากพระบรมศาสดาเป๋นจ๋ำนวนนักหลาย พระบรมศาสดาก็เตสนาต่อพุทธบริษัทตังสี่นะ อันมีภิกษุ ภิกษุณี อุบาสก อุบาสิกา ว่าตอนนี้ไปจากนี้ไปแถม 4 เดือนเน่อ เฮาจะปรุงสังขาร เฮาจะเถิงวัน ซึ่งเป๋นวันเพ็ญเดือน 6 นะ ก็คือจะเป๋นวันตี้เฮาตถาคตจะเสด็จเข้าสู่มหาปรินิพพานแน่ เปิ้นจะเสด็จปรินิพพาน พระภิกษุ อุบาสก อุบาสิกา พระภิกษุ ภิกษุณี อุบาสก พุทธบริษัทตังสี่ เปิ้นว่าผู้เป๋นปุถุชนนะ ได้ยินได้ฟังแล้วก็เกิดความสลดหดหู่ใจ๋เป๋นอันมาก ตี้พระพุทธเจ้าของเฮาเนี่ยจะได้สู่ปรินิพพาน ส่วนพวกตี้เปิ้นเป๋นพระอริยเจ้า อันมีพระโสดาบัน พระสกทาคามี พระอนาคามี พระอรหันต์ แม้ว่าเปิ้นจะบ่มีความสลดใจ๋ แต่ก็มีเกิดธรรมสังเวชโตยนะ แล้วก็พวกตี้เปิ้นเป๋นปุถุชน พระศาสดาประทับอยู่ตี้ไหน ณ ตี้ไหนก็ดี แต่เปิ้นก็จะมาห้อมมาล้อม ด้วยความฮัก และก็ด้วยความเคารพในองค์พระบรมศาสดานั่นเอง ฝ่ายพระภิกษุซึ่งมีจื่อมีนามว่าพระธรรมาราม ธรรมารามนี่เป๋นจื่อเป๋นนามของตุ๊เจ้าต๋นนึ่งเนาะ เมื่อได้ยินกิตติศัพท์นะ ได้ยินกิตติศัพท์ว่าแหม 4 เดือนไปตังหน้าเนี่ยนะ พระบรมศาสดาเปิ้นจะปรินิพพาน ก็คือเปิ้นจะลุ่มหายต๋ายจาก ว่าเด้อ อู้ง่ายๆ นะ จึงกึ๊ดว่า จะทำหื้อจิตใจ๋หลุดป๊นจากอาสวะกิเลส และก็ตัณหาทั้งปวงนะ เป๋นพระอรหันต์ก่อน ใค่เป๋นพระอรหันต์ก่อนตี้พระบรมศาสดานี่เปิ้นจะปรินิพพานนะ จึงบ่ไปห้อมล้อม บ่ไปเข้าเฝ้าพระบรมศาสดาสักอย่าง ก็คือบ่ไปนั่งกับเปิ้นหมู่ฝูงตังตุ๊เจ้าตังหลาย อยู่ต๋ามลำพัง โดยนั่งขัดสมาธิสมาธิภาวนาอยู่ใจ๋ๆ เอาธรรมนะ จ๋ำเอาธรรมของพระศาสดาเนี่ย มา ตี้เปิ้นแสดงเนี่ย ธรรมหื้อจิตของพระภิกษุหลายรูปนั่นนะ หมายความว่าเปิ้นบำเพ็ญบารมีธรรม ขัดสมาธิภาวนาติ๊กๆ อะนะ หื้อหมดจากอาสวะกิเลสตังหลาย ถ้าเมื่อพระภิกษุตังหลายเนี่ย หันว่าตุ๊เจ้าต๋นนี้เนี่ย มันพระธรรมารามเนี่ย ไปกราบ ไปไหว้พระ ไปนั่งตวยเปิ้นเอ้ยเนาะ ไปเข้าเฝ้าพระพุทธเจ้า พระภิกษุตังหลายก็หันดังนั้นแล้วก็คือไปกราบพระบรมศาสดาว่า โอ้ มีตุ๊เจ้าต๋นนึ่งเนาะ มีนามว่าพระธรรมารามนี่ บ่หันมาเฝ้า บ่มาห้อมล้อมเหมือนกับพระภิกษุอื่นเลยนะ สลอยว่าบ่มีความฮัก บ่มีความผูกพัน บ่มีความเคารพนับถือในพระพุทธองค์นะ พระศาสดาฮู้โดยวาระจิตเนาะ ฮู้โดยวาระจิต เปิ้นตั้งข่ายพยานว่า ตุ๊เจ้าต๋นนี้เปิ้นประพฤติวัตรปฏิบัติแต๊ พระภิกษุธรรมารามนี่ เปิ้นมีข้อวัตรปฏิบัติเป๋นอย่างดีนี่ แต่เมื่อจะยกหื้อเป๋นตัวอย่างนะ จะยกหื้อเป๋นตัวอย่างของตุ๊เจ้าตังหลายนะ ความจริงเปิ้นฮู้ละนะ แต่ถ้ายกหื้อเป๋นตัวอย่างของตุ๊เจ้าตังหลายตี้เปิ้นมาสอนมาอู้นี่นะ ก็จึงเรียกฮ้องพระธรรมารามเข้ามาเฝ้า แล้วก็ตรัสถามว่า ตี้ท่านบ่มาเฝ้าพระตถาคตเนี่ย เพราะเหตุอย่างใดหรือ นี่นะ พระพุทธเจ้าเปิ้นถามท่ามกลางสงฆ์หั้นนะ เป๋นเพราะว่าข้าพระองค์นี่นะ ฮู้แล้วว่าในธรรมตี้พระองค์แสดง ทรงแสดงเนี่ย ก็แล้วก็อยากจะเอาธรรมนั้นน่ะมาฟัง แล้วก็ฮู้แล้วก็จะเอาเป๋นเครื่องกำหนดกำจัดกิเลสเนี่ย ตี้เปิ้นสั่งสอนมาเนี่ย เปิ้นก็เอามาทบทวน แล้วก็เอามาประกอบกับการสมาธิภาวนาเอกอะนะ เอามาขัดเกลา กำจัดกิเลส กำจัดตัณหา กำจัดนิวรณ์ อันว่าโตกำบังหื้ออันหมดจากไปจากกายวาจาและก็จิตใจ๋ของข้าพระพุทธเจ้า ของข้าพระพุทธเจ้า เอ้ยเนาะ ข้าพระองค์อยากจะบรรลุธรรมเป๋นพระอรหันตาก่อนที่พระบรมศาสดาจะปรินิพพานเนี่ย จึงบ่มีโอกาสเข้ามาเฝ้า มาห้อมมาล้อมเหมือนพระภิกษุบางรูปบางอื่น บางเจ้า บางพวก พระเจ้าข้า เอ้ยเนาะ องค์พระสัมมาสัมพุทธเจ้าจึงตรัสสรรเสริญว่า โอ้ย สาธุ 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 ดีแล้ว เอ้ยนะ ธรรมาราม เธอทำดีแล้ว พูดดีแล้ว แล้วก็คิดดีแล้ว เอ้ยว่า ผู้เอาชนะตนนั้นย่อมเป๋นเลิศในทุกสถานในการทุกเมื่อ จึงตรัสว่า มีบริษัททั้งสี่ ได้ข่าวว่าเฮาจะปรินิพพานแล้วก็มาห้อมล้อมโดยความฮักใคร่ อันนี้ก็เป๋นกิเลสอย่างหนึ่งนะ แล้วก็แต่ว่ามาห้อมล้อมโดยการปู๋จา อันนี้ก็ดีไปอย่างหนึ่ง อันว่าอันนี้ก็ บ่เกิดกิเลสมาห้อมล้อมด้วยความเป๋นโหงก้า ด้วยความเป๋นมาปู๋จาก้าอี้นะ ด้วยความเป๋นโหง อันนี้ก็เป๋นก๋านปู๋จาตี้ควรปู๋จา โดยก๋านปฏิบัติต๋ามเหมือนกับธรรมารามเถระเน่อ นะ เปิ้นบอกหื้อตุ๊เจ้าตังหลาย ปฏิบัติธรรมต๋ามพระธรรมารามเนี่ยเน่อ พวกเธอตังหลายก็จะถึงซึ่งฝั่ง คือพระนิพพาน เฮาตถาคตยังอยู่หรือยังนิพพานไปแล้วก็ต๋าม ธรรมก็ยังอยู่เน่อ นะ ผู้ใดปฏิบัติธรรมผู้นั้นก็ถึงเฮาน่ะ นะ ใผปฏิบัติต๋ามก็จะเป๋นผลเป๋นนิพพานอยู่ เมื่อจบพระธรรมเทศนาแล้วนะ พระธรรมารามก็ได้บรรลุเป๋นพระอรหันตาเลย แน่ เรื่องนี้ก็จบ เรื่องพระธรรมารามเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้เนี่ย เปิ้นเขียนมาอย่างอี้นะ เอวังนี่มีนะ อันนี้ก็จบไปเน่อ ศรัทธาเนาะ ยาวไปหน่อยเนาะ อันนี้ก็เอามาจี้แจ๋งแสดงไขหื้อมา เล่าสู่จู๊กับศรัทธาญาติโยมได้ฟังกั๋นต่อไปเนาะ แล้วยังมีแถมอยู่ อันนี้ก็เป๋นอันนี้เน่อ ศรัทธาเนาะ เอาอันนี้วางกำติ๊กไว้เหมือนกั๋นเนาะนะ ตุ๊ลุงก็ซ้ำเตอก็มันกำติ๊กก็ติ๊กไว้ เป๋นธรรมนวโกวาท หนังสือเน่อ ศรัทธา หนังสือนวโกวาทเปิ้นว่าเถิงมรรคนะ มรรคก็คือหนตาง แล้วก็บุญกิริยาวัตถุ 10 มี 10 ประก๋าน 10 ประก๋านนี่เฮาฟังกั๋นบ่อยๆ นะ ก็เอามาปัดฝุ่นแถมกำนึ่งนะ ศรัทธา บุญกิริยาวัตถุ 10 อย่าง 10 ประก๋าน มีหยังพ่อง นึ่ง ตานามัย สอง ศีลามัย สาม ภาวนามัย สี่ อัปปจายนามัย ห้า ไวยาวัจจมัย หก ปัตติทานามัย เจ็ด ปัตตานุโมทนามัย แปด ธัมมัสสวนามัย เก้า ธัมมเทสนามัย แล้วก็ 10 ทิฏฐุชุกรรม อธิบายเป๋นข้อเป๋นข้อก็เป๋นอย่างอี้เนาะ ศรัทธาเนาะ แปลว่าตานามัยเนี่ย บุญสำเร็จโดยก๋านบริจาคตานเนาะ ตานหยังก็ต๋าม อามิสตาน ตานข้าวตานของ ตานตี้จับได้ เกณฑ์ได้นะ ธรรมตานนี่ก็คือเป๋นธรรมเนี่ยนะ เป๋นน้ำธรรมกำสอน เป๋นหนังสือนี่ก็เหมือนกั๋นเนาะ หนังสือแจกธรรม ก็เป๋นธรรมตานเหมือนกั๋น ตุ๊ลุงได้ว่าธรรมก็เป๋นธรรมตานเหมือนกั๋น ศรัทธาฟังก็ได้ เป๋นอันก๋านเรียกว่าได้ความฮู้นำหน่อยนึ่งเอ้ยนะ ความฮู้ตางธรรมปู้นนะ ศรัทธา ตานามัยบุญสำเร็จโดยก๋านบริจาคตานน่ะ เหมือนกับเฮาตานข้าวสลากพัดก้าเนี่ย เฮาบริจาคคือกำจัดตระหนี่ถี่เหนียว เหมือนกับพระเวสสันดรเนี่ย เปิ้นตานกู้สิ่งกู้อย่างเนาะ ข้าวของเงินทองสมบัติพัสถาน ตานลูกตานเมตานหมดนะ ข้อตี้ 2 ศีลามัย บุญสำเร็จโดยก๋านฮักษาศีล ก็มีศีล 5 ศีล 8 ศีล 10 ศีล 10 ศีล 227 เนาะ ศีลของตุ๊เจ้าพระเณร อยู่ในศีลในธรรม ศรัทธาก็แค่ว่าศีล 5 นะ หมู่บ้านรักษาศีล 5 เอา ก่อนนี้มีบ้านปู้น บ้านพระพุทธบาทห้วยต้ม อันนี้เปิ้นได้ตี้นึ่งของประเทศกั๋นนะ ศรัทธา หมู่บ้านรักษาศีล 5 นี่นะ เดี๋ยวนี้ก็ได้ตี้นึ่งอยู่เนาะ แล้วก็อันนี้คือศีลามัย บุญสำเร็จด้วยก๋านฮักษาศีล คนเฮาถ้ามีศีลธรรมศีล 5 เหมือนกั๋นหมดเลยนะ อยู่กั๋นอย่างมีความสุข บ่มีเบียดเบียนกั๋น บ่มีใผฆ่าฟันบั่นแตงกั๋นนะ จะฮักกั๋นแปงกั๋น คอกหลวงละปูนเจียงใหม่ เปิ้นว่าตุ๊บขว้าง บ่มีตำรวจทหารก็ได้ ถ้าว่าเฮาฮัก ฮับเหมือนกั๋นหมดนี่นะ แล้วก็ข้อตี้ 3 ภาวนามัย นี่ ภาวนามัยก็คือก๋านบำเพ็ญ บุญสำเร็จโดยก๋านเจริญเมตตาภาวนาด อก เหมือนกับพระธรรมารามตะกี้เนาะ เปิ้นก็ฟังเจริญเมตตาภาวนาไปจะ จ๋นบรรลุธรรมเนี่ย ตี้วัดพระธาตุดอยน้อยนี่ ว่าเฮากิ๋นเฮาตานแล้ว ป้อเป็งนี่อายุ 83 นะ 83 ปี๋ เปิ้นก็ ก่อนตี้จะอันอิตังยังกิญจินี่ เฮาก็ ขอหื้อสงบจิตสงบใจ๋สัก 1 นาทีเน่อนะ ก็ 1 นาทีแต๊เน่อ เมินเหมือนกั๋นนะ ก็เมินแล้วนั้นก็มี นี่ก็ภาวนามัย สี่ อปจายนามัย นี่ อันนี้บุญสำเร็จโดยก๋านประพฤติอ่อนน้อมถ่อมตนแก่ผู้หลักผู้ใหญ่ ศรัทธา อ่อนน้อมถ่อมตนนี่นะ อปจายนามัยนี่นะ ไปตี้ไหนก็ต๋ามนะ สุมาเต๊อะ มืออ่อนไหว้นะ ยกมือไหว้ไป่มือสา หันครูบาอาจ๋ารย์มาก็ยกมือไหว้ไป่มือสา เคารพนบน้อมเปิ้น อ่อนน้อมมือน้อมนะ เหมือนข้าวนี่มันโฮงมันเม็ดหนา มันมีเม็ด มันจะข้าวลีบนะ มันจะอ่อนเนาะ มันจะโก้งไปอ่อนน้อม ถ้าว่าข้าวลีบนี่ตั้งแท้เนาะ ข้าวลีบนี่นะ อ้าว ข้อตี้ 5 ลง ไวยาวัจจมัย อันนี้สำคัญเน่อศรัทธา คือบุญสำเร็จด้วยการช่วยเหลือขวนขวายในกิจที่ชอบ เปิ้นมีก๋านมีงาน งานขาวดำ งานศพ งานปอย งานวัดงานวา เฮาเอาตนเอาตั๋วไปจ้วยเปิ้นกางเต็นท์นะ เก็บข้าวต่างๆ นี่นะเนาะ ไวยาวัจจมัย ขวนขวาย ตั้งแต่เริ่มแรกมาจ้วยเปิ้นเยียะก๋านเยียะงาน อันนี้ก็คือเป๋นไวยาวัจจมัย จ้วยคนโตคนต่างกางเต็นท์กางสังนี่นะเนาะ ข้อตี้ 6 ปัตติทานามัย นี่ อันนี้บุญสำเร็จด้วยการให้ส่วนบุญนะ ด้วยการให้ส่วนบุญ ปัตติทานามัยนะ อย่างเฮามาหันเปิ้นตานขันข้าวตานสังไอ้นะ โอ้ ปี๋นี้ก็ขนาดฝนตกฟ้าย้อยนะเนาะ เปิ้นว่านะ คนก็ขึ้นวัดจัดหลายซะนะ ก็เปิ้นก็มากิ๋นมาตานกั๋นนักกั๋นหลายอยู่ ตานขันข้าวขันน้ำ หื้อกับป้อกับแม่บรรพบุรุษนะ เปิ้นเรียกว่า ตานหาเปิ้นปี๋ไหนละเตื้อ โดยเฉพาะมันเข้มข้นไปก็เดือน 12 ปิง แต่ว่าตานได้อยู่นะ เปิ้นว่าจ๋นเถิงเดือนดับว่า อันตี้เป๋นเดือนน่ะมันมีอยู่สองอย่างกั๋นเนาะ เป๋นกาลตานก็คือ เปิ้นป่อยมา 1 เดือนก็คือเดือน 12 เดือน 12 อะนะ แต่ว่าอันนี้ก็บ่ใจ้กำหนดกฎเกณฑ์ แต่ว่าคือหมายความว่าบ่ใจ้ว่าคิง แต่ว่าอันตี้มันคิงได้เลยจากนั้นเนี่ยบ่ได้แล้วก็คือ บุญกฐินนะ เปิ้นปันเวลาหื้อ 1 เดือน กาลทานน่ะเนาะ กาลทาน แล้วก็ตักบาตรเทโวแถม เปิ้นก็แฮม 1 ค่ำนะ เอ๊ะ วันพูกนี่มันหลายตี้นะ เฮาย้ายไปเอา 2 ค่ำ ว่าบ่ได้ เพราะว่าวันนั้นนี่พระพุทธเจ้าเปิ้นนั้นสำเร็จธรรมบรรลุธรรม หรือว่าเปิ้นตรัสรู้ได้แบบปี๋พรรษาตี้ 7 น่ะ เปิ้นก็กึ๊ดเถิงพระพุทธมารดาของเปิ้น เสด็จไปแสดงธรรมไปจ๋ำวัสสาอยู่ป้วมเมืองสวรรค์ จั้นดาวดึงส์ จั้นตาวติงสา ไปแสดงธรรมอภิธรรมา สวดอภิธรรมนะเนาะ ไปแสดงธรรมหื้อแม่เปิ้นนะ พุทธมารดา 3 เดือน แล้วก็ลุงมานะ ลุงมาจากเมืองสรวงสวรรค์มาสู่เมืองสังกัสสนคร ปรากฏว่าเปิ้นก็มาถ่าใส่บาตรนะ เปิ้นจะตักบาตรเทโวนะ พระเจ้าเปิดโลกนะ ศรัทธาเนาะ หื้อโลกตังสามหันกั๋นหมดนะ โลกมนุษย์ก็หันเมืองสวรรค์ สวรรค์ก็หันเมืองมนุษย์ เมืองมนุษย์ก็หันเมืองหม้อนรก หม้อนรก สัตว์ติรัจฉานก็หันกั๋นหมดอะนะ ไอ้เจ็บไข้ได้ป่วยก็หายหมดอะวันนั้นนะเนาะ เปิ้นว่าพระพุทธเจ้าเปิดโลกเนาะ เถิงไหนละ ปัตติทานามัยเนาะ ต่อไปข้อตี้ 7 ปัตตานุโมทนามัย บุญสำเร็จโดยการอนุโมทนาซึ่งส่วนบุญ ศรัทธาญาติโยมตังหลาย อันนี้หมายความว่าจะใด ก่อนนี่เปิ้นจะตานน้ำตานธรรมก้า เปิ้นจะหื้อก้าตังวัดตังวา เปิ้นจะตี๋กลองตึง ตึง หมายความว่าจบไปตางผูกแล้วนะ เอาอยู่ก๋างตุ้งก๋างนาก็ได้ยินนะ เปิ้นตี๋กลองปู๋จานะ สาธุเอ้ยนะ แล้วว่าได้บุญละนะ ถ้าว่าเปิ้นทำบุญตี้หั้นตี้นี่นะ โอ้ อันลูกอีกคำว่ามันจะบวชว่า บ่ได้ไปเนี่ย ยกมือสาธุ ก็ได้บุญเนาะนะ คนละบาทนั่น มันไปลักโคมันปู๊นน่ะ สาธุ ได้บาปแล้วมัน กันไปเปิ้นลักโคลักสังนะ ไปสาธุบ่ได้นะ สาธุแปลว่าดีแล้วนะ แม่ปัตตานุโมทนามัยนะ ศรัทธาเนอะ ยกมือไหว้ไป่มือสาก็ได้บุญนะ สาธุ สาธุนะ ข้อตี้ 7 นะลุงเด้อ ได้ข้อตี้ 8 แล้วเนาะ ธัมมัสสวนามัย นี่ บุญสำเร็จโดยการฟังธรรม แม่หลวงเขาฟังธรรมก็ได้บุญนะลุงเนอะ ได้บุญเนาะ ฟังธรรมก็ได้บุญนะ หรือว่าจะเป๋นเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรมก็ได้บุญนะ อันนี้เปิ้นว่าสัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่าง ข้อตี้ 9 ลุงเอ๋ย ธรรมเทศนามัย นี่ บุญสำเร็จโดยก๋านแสดงธรรม นี่ ก๋านแสดงธรรมก็มีหลายอย่างนะ ไม่รวบรัดให้ตัดความ จ๋นว่าตัดธรรมไปลำไป หรือว่าแสดงธรรมเพื่อเห็นแก่ลาภ อันนี้ก็บ่ได้เหมือนกั๋นนะ เตศน์ไปต๋ามน้ำต๋ามธรรมไปเอี้ยนะ ศรัทธา อันนี้ก็ธรรมเทศนามัย ธรรมสวนามัย คนฟังก็ได้บุญ ตุ๊ลุงเอาธรรมมาเตศน์หื้อฟังก็ได้บุญ ได้บุญตึงสองกระเรื่องเบิงฝ่ายเนาะ โยมเนาะ ได้บุญตึงสองอย่าง ข้อตี้ 10 สุดท้าย ทิฏฐุชุกรรม นี่ การทำความเห็นให้ตรง ให้ถูกต้อง ถูกต้องอย่างใด ทำดีได้ดี ทำชั่วได้ชั่วกั๋นเนาะ เปิ้นก็ว่า ก๋านบำเพ็ญบุญกิริยาวัตถุ 10 ย่อมเกิดกุศลแก่ตน คือ ตานามัย ทำหื้อเกิดปีติอิ่มเอิบใจ๋ เนี่ย ก๋านเฮาตานนะ กึ๊ดเถิงก็ปีติเกิดอิ่มใจ๋แล้ว โอ้ย วันนี้เฮาไปกิ๋นไปตานไปทำบุญตี้หั้นตี้นี่ ม่วนอกม่วนใจ๋ ปีติเกิดเบิกบาน เนี่ย อันทำบุญแล้วเศร้าหมอง หงอยเหงาเศร้าสร้อย อันนั้นก็ไปทำอย่างนะ โอ้ เฮาใค่ทำบุญหนักไปกะฮะ โอ้ ตี้เฮาว่าได้ใส่ซาวนะ ว่าได้ใส่ไปตึง 100 กั๋นไหนนั่นน่ะ อันนั้นก็คือจะโศกเศร้าเหงาหมอยหน่อย หมายความว่าเฮาก็ทำบุญไปต๋ามแต่ มีเต้าใดก็ทำไป มันก็ตึงบ่ใจ้ว่าจะไปเอารัดเอาเปรียบใผ โอ้ อีกคำอะ มันตุ๊กเรื่องเฮากั๋นแหละ มันฮับสังกั๋นแหละ ไอ้น่ะ อันก็บ่ได้ แล้วก็เปิ้นว่า ศีลมัย ศีลนี่เปิ้นว่าทำหื้อเยือกเย็นสุขุมาล นี่ ภาวนามัยลอ ทำหื้อเกิดปัญญา นี่ เกิดปัญญา แล้วก็เปิ้นว่าอัปปจายนามัยนี่ ทำหื้อได้ฮับความอินดูสงสารเปิ้นเน่อ ศรัทธาเน่อ อัปปจายนามัยนี่นะ แล้วก็ไวยาวัจจมัยนี่ ทำหื้อได้ฮับความนับถือ เกิดความสามัคคีนะ ตี้ก็จ้วยกั๋นตั้งโต๊ะตั้งเต็นท์นะ อันนี้มันจ้วยก๋านจ้วยงานแต๊บ่เฮ้ย เนี่ย มันจะมากิ๋นอย่างเดียวนะ มันจ้วยก๋านจ้วยงานนะ เนี่ย เปิ้นสรรเสริญเยินยอเนาะ ปัตติทานามัย ทำหื้อใจ๋กว้าง ปราศจากอคติ นี่ แล้วก็ปัตตานุโมทนามัย เกิดชื่นชมโสมนัสยินดีปรีดา นี่ ธัมมัสสวนามัย ทำหื้อฮู้แจ้งหันจริงเน่อ ตึงสองข้อแล้วว่าหื้อ ธรรมเทศนามัย ทำหื้อผู้อื่นย่อมฮู้ย่อมได้ฮับความยกย่องสรรเสริญ นี่ แล้วก็ทิฏฐุชุกรรม ทำให้ประพฤติถูกต้องตามครรลองคลองธรรม จบ ศรัทธาญาติโยม อันนี้ก็คือเป๋นคติธรรม เรียกว่าบุญกิริยาวัตถุ 10 อย่าง แล้วมันสามอย่างก็ตานศีลภาวนานะ ย่นย่อเข้ามาเนาะ ศรัทธา ตานศีลภาวนา เป๋นก๋านย่นย่อเข้ามาเน่อ ก็มาเล่าสู่จู๊กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขอประกาศแถมกำเนาะ ข่าวสารงานบุญ ในวันตี้ 12 ตุลา เปิ้นก็จะมีก๋านตอดกฐินตี้วัดเหล่ามณฑา เหล่าเป้าเนาะ เหล่ามณฑา พร้อมกั๋นนั้นเปิ้นจะวางศิลาฤกษ์ ศาลาก๋านเปรียญ ศาลาอเนกประสงค์ ศาลาปฏิบัติธรรม ไว้ประจ๋ำตี้สำนักสงฆ์หั้นน่ะนะ ก็จะขอเจิญศรัทธาญาติโยมไปร่วมทำบุญกั๋น เปิ้นแป๋งวัดใหม่เนาะ ศรัทธาเนาะ หลั่งไหลกั๋นเข้าไปกิ๋นไปตานกั๋น วันตี้ 12 ตี้วัดเหล่ามณฑา ก็งานนี้ก็จะมีก๋านถ่ายทอดเสียงตวยจากทีมงานของวัดฝายหินตวยเนาะ ตุ๊ปี้หนุ่มเขาเปิ้นจะมาถ่ายทอดเสียงตวย ในวันตี้ 12 จากนั้นก็วันตี้ 13 ก็ปู๊นเนาะ ตี้วัดสันตอ วัดสันตอ หรือว่าวัดทุ่งเศรษฐี ก็ศรัทธาเจ้าภาพเดียวกั๋นนะ เปิ้นก็จะไปตานศาลาเนาะ จะหลองศาลา มีโหวัดตวยว่า อาจ๋ารย์มหาเปิ้นว่านะ มีการสวดมนต์ตัน เจริญพระพุทธมนต์ สวดมนต์ตัน เบิกเนตรกันนะ โอ้ หลายอย่างแหละนะ โกนข้าวติ๊บกันแถมหลายอย่าง อันนั้นก็วันที่ 12 13 เจ้าภาพเดียวกันก็ไปรวมทำบุญตานศาลาอเนกประสงค์กัน ทอดกฐินกันนะ ที่วัดสันตอ วัดสันตอนี่ก็อยู่ในเขตอำเภอเวียงป่าเป้านะ ก็โดยเมตตาบารมีธรรมหลวงปอพระครูปฏิภาณธรรมทิน ครูบาดอยเนาะ แล้วก็ท่านอาจารย์ท่านพระมหาเสาแก้ว หรือว่าท่านพระครูปริยัติรัตนโชตินะ เปิ้นก็ปิ้นเก๊าปิ้นกั๋นอยู่หั้นเด้อนะ แล้วก็ได้เมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เหมือนว่าวันซืนนี่ก็ เปิ้นก็ไปแอ่วผ่อดูงานนะ เปิ้นผ่อสำรวจดูงานตวย ไปกั๋นหลายอยู่กั๋นเนาะ อาจารย์พระครูสุเมธ อาจารย์สมหวัง อาจารย์จิรเดช อนาลโส หลายก้อหลายตุน แต่ตุลุมได้ไป ก็เอี้ยเนาะ ศรัทธาญาติโยม แล้วก็แหมกำนึ่งเนาะ ที่วัดพระธาตุดอยน้อยนี่ก็จะฟื้นฟูในการตักบาตรเทโวโรหณะนะ โดยเมตตาธรรมหลวงปอพระครูสาธุกิจจานันท์ นิมนต์ตุ๊เจ้า 108 ตุนนะ ศรัทธา แต่เปิ้นจะมาคมหัว ตึงพระตึงเณรนี่นะ ในวันที่ 11 เนาะ วันแฮม 1 ค่ำ วันออกพรรษา บ่ดีเจ้านะ ก็จะขอเจิญศรัทธาญาติโยมเด้อ ใผมีข้าวของอะหยังก็เอามาก่อนเนี่ย โอ้ ปี้น้องตังเวียงหนองล่อง ตังตุ่นผึ้ง เปิ้นมาจัดหลายอะนะ ตังเหล่ายาวกั๋นหยังปู้นนี่นะ ก็เจิญเด้อ ปี๋นี้ก็เหมือนเก่าเหมือนเดิมนะ ปี๋นี้ได้ดีแถมอย่างหนึ่งก็คือไฟฟ้ามันมีสุดซอยอะ ตั้งแต่ปากตางปู้น ปี๋นี้มันได้ติดไฟแล้ว จะได้ตั้งกะโต๊ะหื้อศรัทธาเด้อ ก็มีอันข้าวของหยังมาตักบาตรข้าวสารอาหารแห้งเนาะ คือทำบุญหื้อกับคณะสงฆ์หมู่ใหญ่นะ ตึงปิ้นร้อยๆ ตุนเนาะ ศรัทธา ได้มารวมกิ๋นรวมตานกั๋นเด้อ ในวันที่ 11 นะ 11 ตุลา มันติดกั๋น 10 นี่ก็เป๋นวันศีลนะ 11 ก็ตักบาตรเทโว 12 ก็ไปเหล่ามณฑาอะ แล้วก็ลืมประกาศไปวันที่ 24 เนาะ กันยา 24 กันยานี่ก็ ตางวัดปากตางเจริญนี่เปิ้นจะตานประเพณีเดือน 12 นะ แล้วก็จะตานอันพัดลมโดย ก็ขอเจิญศรัทธาไปรวมทำบุญตานกับเปิ้นเนาะ ในวันที่ 24 นะ ตั้งแต่ 9 โมงเป็นต้นไปก็ไป ปากั๋นไป ลืมทำกำนึ่ง อาจารย์พระครูสุเมธ ธรรมเสวีนะ วันที่ 29 นี่กฐินวัดเปิ้นเนาะ 29 ตุลานี่เป๋นงานกฐินของวัดม่อนฤๅษีนะ เป๋นกฐินสร้างเมรุเนาะ กฐินเงินล้านนะ โอ้ ลูกหลานของปี้น้องวัดม่อนฤๅษีนี่เปิ้นจะตานเนาะ จะตานเงินล้านเนาะ ศรัทธาเนาะ แล้วก็ไปแป๋งเมรุแล้วเลยนะ แล้วก็ลูกหลานเปิ้นก็ฮอมกั๋นก็ล้านปาย ศรัทธาเนาะ เพราะว่าในเขตพื้นที่ในวัดหั้นเนาะนะ เปิ้นแป๋ง ผมยังเมื่อเข้าปริวาส ศรัทธาญาติโยม ตุ๊ลุงก็เตียวแอ่วไปเนาะ เปิ้นปิ้นอัน ปิ้นเตาเผาธรรมดานี่กะ ตุ๊เจ้าอันไทยนี่มันจะกลัว ศรัทธา ไปนอนข้างอันเตาเผาน่ะ โอ้โห สะดุ้งยะๆ แล้วก็แวดก็หั้นนะ เพราะว่าอันนี้เป็นการอันระลึกอสุภะอีกว่านะ เป็นกรรมฐานอสุภะ นึกถึงว่าคนเฮาเนี่ย เกิดมาแล้วเนี่ย มันมีหยังที่ว่าเฮาจะบังคับได้ มันนอกจากว่าเฒ่าแก่แล้วมันก็มาที่นี่หมดอะ มันประมาณนั้นอะ แปลว่าคิดถึงความตายอันจะมา จะมีแก่ตน เรียกว่ามรณานุสติเนี่ย คือถึงความตาย และปี๋นี้เปิ้นจัดอยู่เน่อ ม่อนฤๅษีนะ จัดเข้ากรรมปริวาส 10 วัน 10 คืน 12 ถึง 22 ธันวา ศรัทธาเนาะ แล้วก็ในที่วัดปากตางเจริญประกอบจัดอยู่วันที่ 11 ธันวาเนอะ งานสวดอิติปิโส 108 จบนะ แล้วเปิ้นก็จะมาสวดมนต์แหวดธาตุกันเนอะ ปฏิบัติอย่างเก่าอย่างเดิม บ้านเมืองก็คืนหน้าคืนหลังมาแล้วนะ เฮาก็ปฏิบัติฮีตเก่าฮอยเดิมเฮาไปนะ ลืมไปนำกำนึ่ง วันที่ 18 ก็ที่วัดโบสถ์น้ำดิบ โดยท่านพระครูปลัดทนง ชัยยาพลโน ตุ๊ปี้หนุ่มเฮาเนี่ย ครูบาหนุ่ม แล้วก็คณะ ครูบาหนุ่มเนี่ยเป็นประธาน อปต. เนาะ แล้วก็ในเมตตาธรรมอาจารย์พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบวัดหนองผาขาว พร้อมกับคณะสงฆ์เน่อ คณะสงฆ์ตำบลน้ำดิบนี่เปิ้นสามารถแยก เขต 1 เขต 2 ได้นะ แต่เป๋นความสามัคคีว่ะ เปิ้นเอาเขตเดียวน่ะ มันแยกกั๋นเนาะ อี้น่ะ โอ้ ก็เป๋นก๋านดีเนี่ย ปกครองง่ายนะ เป๋นตุ๊หนุ่มตุ๊น้อยตุ๊โมนะ เปิ้นก็จะมีธรรมสัญจรเนี่ย วันตี้ 18 นะ เมื่อคืนนะ ก็เปิ้นได้อาราธนาท่านพระครูใบฎีกาสมศักดิ์ ปิยวัณโณเนาะ จากแม่ริมมาแสดงธรรมตวยนะเนาะ ก็ไปร่วมฟังเทศน์ฟังธรรมกั๋นเน่อ อันนี้ก็ข่าวรอยเตอร์ ตางคณะกรรมการฝากตุ๊ลุงประกาศตวย แต่แน่นอนในวันพูกนะ วันพูกนี่ก็ตี้วัดปางเก๊าตานน่ะ มงคลเวฬุวัน ธรรมสัญจร ตี้คณะสงฆ์ตำบลนครเจดีย์เขต 2 นะ เมื่อค่ำยามคืนก็ไปสวดมนต์ แล้วก็สวดมนต์ภาวนากั๋นเรียบร้อย แล้วก็ฉันน้ำปานะนะ แล้วก็ฟังเทศน์กั๋น เวลาก็ประมาณ 2 ทุ่ม เริ่มตั้งแต่ 6 โมงแลงเป๋นต้นไปเนาะ และแถมตี้นึ่งก็ตี้วัดสันกาวาน วันตี้ 18 เหมือนกั๋นเน่อ วันตี้ 18 นะ คณะสงฆ์ตำบลแม่ก๊า โดยเมตตาธรรมอาจารย์พระครูสังวรศีลพิพัฒน์เนาะ เจ้าคณะตำบลโดย เจ้าวัดวัดสันกาวาน พร้อมกับคณะศรัทธาคณะสงฆ์ เปิ้นก็จะมีจัดโครงการธรรมสัญจร แล้วก็อาจารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมเน่อ คืนวันตี้ 18 นะ วันตี้ 18 แล้วก็วันตี้ 11 เหมือนกั๋น ศรัทธานะ โครงการธรรมสัญจรเหมือนกั๋น ก็จะไปเกิดขึ้นตี้วัดจำลอง วัดจำลองก็อำเภอแม่วาง โดยเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมเน่อนะ ก็ปากั๋นไปฟังเทศน์ฟังธรรมกั๋น อาจารย์พระครูนี่เปิ้นก็บ่ใจ้อยู่เปล่าเปลี่ยวเดียวดาย เวลาว่าหมอเปิ้นนิมนต์ไปก็ไปใจ้ไปเยี่ยมคนไข้ติดเตียงก้านี่ ไปแจกของไปหื้อก๋ำลังใจ๋ ไปมัดมืออี้น่ะ ไปมัดมือ แต่ตุ๊ลุงนี่ขี้ใจ๋อ่อนนี่ ก๋านเปิ้นนอนโฮงยูกโฮงยากับยาก้าอี้น่ะ มันขี้ใจ๋อ่อน ไปหันเปิ้นอ้ายเหมือนใค่ไห้อะ ย้อนว่าใจ๋น้อยนี่ คนตั๋วใหญ่นี่ โอ้ ตั๋วใหญ่อย่างจ๊างนี่ ใจ๋น้อย อันนี้ก็ว่าเป๋นกำหลิ้นได้เนาะ ถ้าเปิ้นจวนไปก็จะไปอยู่อีกอะนะ ฉะนั้นศรัทธาญาติโยมตังหลายก็ ข่าวสารงานบุญก็เอามาแซมไปพ่อง แต่ว่าข่าวใหญ่ตังหลาย ตังกฐินตี้หั้นตี้นี่ เปิ้นก็ว่าไก๋อยู่ พฤศจิกา เอาตุลา กันยามันแล้วก่อนนะตุ๊ แล้วก็ค่อยประกาศตอนเมื่อเจ๊าเอาเนาะ ตอนเมื่อเจ๊า เวลาว่าเฮาดูตางหน่อย ตอนเมื่อเจ๊า ตอนตี้วันพัด ศุกร์ เสาร์ เวลาตุ๊ลุงก็มีหลายอยู่เนาะ ข่าวสารงานบุญก็มีนักมีหลาย บางพ่องก็ โอ้ ข่าวสารงานบุญนี่นักแล้วเหรอตุ๊ มันมีเป๋นหว่างเนาะ อย่างเดือน 12 ก็กิ๋นสลากหากไม้กั๋นนี่ก่ะ ตานสลากหากไม้กั๋น ตานสังฆ์ ตานหยังกั๋นต่างๆ ตางเมืองฝางเนี่ยเปิ้นจะตานนอกวัสสาก็มีเนาะ ศรัทธานะ สลากกั๋นนี่นะ แล้วก็วัดหลวงแถมวัดเนี่ย วัดพระพุทธบาทตากผ้าก็วันตี้ 22 นะ 22 กันยาก็ปากั๋นไป ก่อนตุ๊ลุงนี่ไปกู้ปี๋กู้ปี๋อะ ไปโฆษณาเปิ้นพ่องก้าเนี่ย เอา ต่อไปนี่ศรัทธาญาติโยม ตุ๊ลุงก็ตักตังไลน์นี่กำเนาะ ก่ำลังเปิดมือถือนี่เนาะ ก่ำลังเปิดมือถือนี่ก็ตักมาตังไลน์ พูกนี้ก็จะซอธรรมมาเตสน์เนาะ ศรัทธาเนาะ เอาธรรมมาเตสน์น่ะแน่นอน เฮาบ่ได้กังวล เอ้ย กำตึกแล้วเอาหยังมาอู้จ๋า นิกรชัย น้อย เป๋นก๋ำลังใจ๋ตุ๊ลุงฟังอยู่เน่อ แล้วก็เพ็ญศรี ปทุมธา นี่ แล้วก็วัดเหล่ามณฑา ได้ฮับสายละเนาะ ศรัทธาญาติโยมท่านใดตี้เปิ้นส่งกั๋นมา เวลาครูบาอาจ๋ารย์มีอันใดตี้จะฝากประกาศก็นิมนต์นะครับเน่อ บ่ใจ้ว่าเก็บก๋านหยังสักอย่างอะ เพราะว่าก๋านเป๋นกระบอกเสียงเนี่ยนะเนาะ คนตางเฮาบ้านเฮาเนี่ย ความจริงกฐินนี่มีกู้วัดนะ ก๋านเฮาประกาศ คนบ้านเฮาไปอยู่ตางเมืองป้าวเมืองฝาง เจียงแสน เจียงฮาย เปิ้นฟังได้หมดโอ้เนาะ โอ้ บ้านเฮาจะมี เฮ้ย กฐินจะมีบ้านเฮา วันเกิดเฮาปู้นน่ะ วันนั้นวันนี้ได้ยินตุ๊ยองนั้นกล่าวนะ เนี่ย อันนี้ก็เล่าสู่จู้กั๋นฟังไปนะ ต่อไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศตี้กำเนาะ จะเปิดสายรอบสอง วันสายตอนสองนี่ใค่แผ่วไปหน่อยนะ กั๋นมันแผ่วตุ๊ลุงก็ขออนุญาตออกก่อนเวลาเนาะ กั๋นใผจะโทรมาเช็คคลื่นเช็คสายก็โทรมาตี้เบอร์ 089 955 6506 ยั้งแล้วก้าฝุนนี่ ดักวิทย์เฮา อันนี้ตางใดจ๊ะ เจริญปอน ไหว้สาครับผม น้องเบลเนาะ ครับ มาแล้วครับ ฟังแต่เจ๊าแล้วครับผม โอ้ น้องเบลฟังเจ๊า ฟังตั้งแต่บ่าย 3 มาแล้วครับ โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุง สุขภาพแข็งแรงด้วยครับผม ขอบคุณน้องเบลหลายๆ เน่อ ครับ ไหว้สาครับ โอ้ สาธุ สาธุ ปู๊นน่ะ จะเอาน้องเบลมาเป๋นโฆษกนะ โอ้ อาจ๋ารย์เน้นหลักอะ นิมนต์เลยครับ ครับผม บ่ได้ละเน่อ ยังฟังอยู่ วันนี้ก็ได้คติอันดีงามเนาะ วันนี้สาระต่างๆ แล้วก็ข่าวสารงานบุญ ก็มีนักมีหลาย ครับ โอ้ ว่าปอบ่หวาดบ่ไหวช่วงเดือน 12 เดือนเกี๋ยง เดือนนี้ มันจะมีสาระนัก สาระเต็มมือ ก็จะใดก็ขอเป๋นก๋ำลังใจ๋หลวงลุงนักๆ นะครับ โอ้ ดี ครับ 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 ช่วงนี้ฝนตกเน่อ อากาศมันเป๋น ฟ้าเป๋นฝน พออากาศเปลี่ยนแปลงก็ฮักษาสุขภาพนะครับ โอ้ ขอบคุณเน้นหลักหลายๆ เน่อ ครับผม กราบไหว้สาครับ สาธุ สาธุ พระอาจารย์เน้นหลักเฮาเปิ้นก็จะมาพูกเน่อ คืนพูกนา เกียมน้ำมนต์กั๋นไว้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เสาวลักษณ์เจ้า โอ้ เจ้าตักผิดไป แม่พันธุ์ เจ้า รอรอบสองเจ้าตุ๊ลุง เป๋นหยัง เป๋นหยังนะ ฝนยั้งแล้วเจ้า ถ้าได้ยั้งนะกำ ก่ำลังยั้ง ตะกี้นี่เจ้า โอ้ ตกแต๊ตกว่าเนี่ย เจ้า โอ้ ตกบ่ยั้งเลยอะ จ๋นน้ำท่วมน้ำนอง เจ้า เจ้า ฟังตุ๊ลุงนะเจ้า บุญฮักษาเน่อ อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ก็ได้ยินยายพรว่าพูกจะมาแอ่วอี้นะ มาตอนบ่ายกั๋นเนาะ แม่น้อย หรือว่าแม่บุญยวง แซ่พันธุ์ เปิ้นจะมาวัดพระครูอภิวัฒน์ปากตางเจริญ จะโลดขึ้นมาผ่อบุญดอย เจริญปอน เจริญปอน ไหว้สาครับท่าน อ๋อ ป้อลามมา ครับ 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 ป้อลามหนองโบมาแล้ว ไม่อยากตักบาตรเทโวนะ วันที่อันนี่กะ วันที่ 11 นี่กะ ตักบาตรเทโวโลหะนะ ตักบาตรเทโวโลหะนะ อาราธนาครูบาสังฆะสามเณรน้อยท่านมานะ อันนั้นกะ โปรดเมตตาครับ เป๋นที่ปรึกษา ญาติโยมศรัทธาเตรียมมาจากบ้านน่ะ โยมเข้าพิขาวันตาครับท่าน จิตใจ๋เบิกบานแจ่มซ้อย ขันศีลสุมาจัดหาเรียบร้อย ธูปเทียนดอกไม้มาลานั่นน่ะ ก่อนการเตรียมไว้บ่ได้ก็หาทำบุญธนาสุขหาเพียงป้อยอย่างนั้นน่ะ เข้าท่าดีเน่อ ครับ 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 เจิญ เจิญ เวลามาแอ่ว มากิ๋นมาตานตวยกั๋นเน่อ ก็ว่างไปเมื่อกัน ว่าง มันว่างไปเมื่อ น่ากะ น่ากะ โอ้ มากำไม้ตวยกั๋นนี่ ครับ ครับ ยินดีป้อลามเน่อ ป้อลามหนองโบ สาธุ อันนี้ป้อลามก็นักปราชญ์เหมือนกั๋นนะ โฆษกประจ๋ำหมู่บ้านเนาะ นะ กำใดดีก็ว่าไป 089 955 6506 เจริญปอน เจริญปอน ติดแล้วเน่อ ไหว้สาเจ้า ลุงดอย แม่อยู่ไหน อยู่ป่าบงเวียงเจ้า ฟังจากวัดพระบาทอุดมเจ้า แม่พันธุ์กะ รอบสองอะ เจ้า แม่หมอสุมาลี ฟองแก้วเจ้า เสียงเหมือนกั๋นเน่อ แม่หมอสุมาลีเนาะ เจ้า ดีกะ ดีกะ ฟองแก้วอี้ ป่าบงเนาะ ป่าบง เจ้า ขอตุ๊ลุงสบาย มีสุขภาพแข็งแรงเน่อ โอ้ ขอบคุณหลายๆ เน่อ แม่หมอเน่อ เจ้า ไหว้สาเจ้า สาธุ แม่หมอสุมาลี ฟองแก้ว โอ้ ก็อยู่บ้านเดียวกับแม่พันธุ์กั๋นน่ะ เจริญปอน กราบนมัสการเจ้า ศรีโพธารามเนาะ แม่สุแก้ว มาแล้ว ฝนเอียนแล้วเน่อเจ้า ฝนมีแล้วเนาะ เจ้า อย่างนี้พ่องก็ดีอะ อีดูเปิ้นเนาะ เจ้า บ่ได้ไปไหนเลยเจ้านะ นั่นก็ โอ้ เจ้า เตียวจุ่มเป๋นแต่กอยเตียวมันมื่นนะ เจ้า ก็กอยเตียวเจ้า นั่นก็ ยินดีแม่นักๆ เน่อ เจ้า สาธุ สาธุเจ้า 089 955 6506 สายขึ้นอยู่เน่อ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง ยายพรรอบสองหะ อันน้อยๆ เปิ้นจะไป เปิ้นจะมาฮับยาย ยายพรรอบสอง ตุ๊ลุงเจ้านะ ตุ๊ลุงจะไปไหนเนาะ เปิ้นจะไป ฮะ ตุ๊ลุงตึงจะไปไหน ตุ๊ลุง เจ้า เปิ้นจะไปโฮงยาอยู่ เปิ้นจะไปโฮงยาอยู่ ตุ๊ลุงก็อยู่วัดนี่ก่ะ เจ้าว่าแม่น้อยเปิ้นจะไป แม่น้อย เปิ้นว่าจะไปปุ้น เปิ้นมาฮับเดี๋ยวไอ้นี่ แม่หนู แม่นน่ะ แม่นน่ะ จะไปวัดแม่น้อย ไปวัดพระครู ปากตางเจริญโตย ว่าลูกก็มาไปบ่แวะโฮงยา เปิ้นน่ะมาตอนเจ๊าเอ้ย ไปแวะโฮงยาตอนบ่าย ฮู้อี้ก็ดีก่ะ มาแวะโฮงยา เดี๋ยว เดี๋ยว เจ้า ยินดียายพรเน่อ เจ้า นมัสก๋านเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า อันนี้ เจ้า แม่โนนเนาะ เจ้า ลงน้ำนอง ดอยหล่อ น้ำนองอะ นั่นก่ะ มันต้องได้นะ โอ้ เล่นกองหาฝนหน่อยกว่านี้เนาะ นั่นก่ะ ล่องกองข้าว ก็เน้นได้อันตกหา มันตกล้ำตกเหลือเนาะ เนาะ แต่อากาศดีดีเนาะ นั่นก่ะ โอ้ ความหนาวฮ้อนอย่างเงี้ย มันตกดีแต๊ก่ะ ตำปูนตก ล่อง โอ้ ว่าเนาะ โอ้ ฟ้าลงมาแต๊ก่ะ นั่นก่ะ มันยังตกยังฟ้าก้านแต๊ก่ะ ดูสลากอุณหภูมิเนาะ นั่นก่ะ โอ้ มันมาจับ อย่างวันนี้ยังแควนอยู่ก่ะ ตัว แม่นางโอนสบายดีเนาะ เจ้า สบายของละ เดี๋ยว ยินดีหลายๆ เน่อ เจ้า เจ้า บุญฮักษาเน่อ เจ้า สาธุ เจ้า สาธุ สาธุ ตุ๊ลุง ตุ๊ลุงปิ๊นตุ๊ลุงได้เอ็กซเรย์มาสมองก่ะ เป๋นหยังอะ เป๋นหยัง สมองมันก็ดีนะก่ะ ดีอยู่ เจริญปอน เจ้า สาธุ แม่น้อม รอบนึ่งบ่ได้ฟังสักครั้ง มองไปอัน แม่น้อม โอ้ น้ำมันไหลขึ้นบ้าน ดีก่ะ ฝน น้ำหนักเนาะ น้ำหนัก ก่ำลังจะขึ้นละ น่ะ ระวังเน่อ ระวังตั๋วไว้พ่องเน่อ หมูเห็ดเป็ดไก่ก้าอี้ก่ะ อยู่ใก้น้ำ เจ้า ก็ยินดีแล้วนะ น้ำไหลท่วมวัดมา เป๋นหยังมันท่วมเหมือนแล้ว มันระบายโวย มันระบายโวย เจ้า สาธุเจ้า เจ้า เฮาผ่อเฮือนเปิ้นไหลอะ โอ้ เป๋นดีเอ็นดูเด้อ เปิ้นถ่าย ผ่อเปิ้นเฮือนเปิ้นไหล เป๋นหลัง เป๋นหลัง เจริญปอน สาธุลุง แม่โนนะ แม่ทิม แม่ทิมป่าแดดเนาะ เจ้า ฟังแต่เจ๊าแล้ว อันฟังคืน หันเนาะ ได้ยินชัดเจนเนาะ 104 เจ้า 104 104 แม่นละ เพราะว่าตั้งไว้นั่นตลอดเนี่ย เจ้า แต่นั้นก็ฟังกั๋นหลายเนาะ แม่ทิมเนาะ นั่นแหละ ก็ฟัง มาน้อยก็ฟัง เจ้า ก็ดีละ ดีละ ยินดีหลายๆ เน่อ เจ้า สาธุ เจ้า ไปตางปี้น้องถวายเน่อ ตางปี้น้องถวาย เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน อยู่สันทราย ดอยสะเก็ดเนี่ยเจ้า แม่หยังแน่ แม่หยัง แม่จันคำเจ้า แม่จันคำเนี่ย เจ้า แม่ขันคำว่าจันคำ ติดหลายเตื้อแล้วเจ้า มันบ่ติด ดีก่ะ สันทราย ดอยสะเก็ดดิ เจ้า ฝนตกอยู่เจ้า ดอยสะเก็ดมาหลายละ เจ้า ก็แม่ฟังเจ้าแล้วเนาะ ชัดเจนดีเนาะ เจ้า ฟังตั้งแต่ทีแรกแล้วเจ้า แม่เจ้าก็ฟังแล้วเจ้า แม่เจ้าก็ฟัง ฟัง เจ้าก็ฟัง ฟังไป เจ้า ลงทุนถ่านสองก้อน นะครับ น่ารัก ดีแล้ว ติ๊กมาเตียนนี้ก็ดีแล้ว แม่ขันคำเนาะ เจ้า เจ้า ขอบคุณเน่อ ยินดีเน่อ เจ้า สาธุ สาธุ ที่จริงเปิ้นโทรบ่ติด แฮมก็จัดหลายเหมือนกันเนอะ เจริญปอน โอ้ นมัสการเจ้า นี่มึง แม่อายเนาะ แม่ เจ้า แม่จันสม ฝนก็จะมาง้างฟ้าลงมาอีหลังเหลือ ขึ้นวันค่ำ ขึ้นวันค่ำ มันนี่จัก วันนี้อย่างมันแน่นแต่แน่นว่า โอ้ สายติดหลุดสามเตื้อแล้วนะ แต่มื้อแลงนี่กูเตรียมจะแน่นนะ วันนี้แน่นเฮ้ย เปิ้นทำได้ไปไหน วันนี้ ฝนตกอะ แน่นแต่แน่นว่า เฮ้ย โอ้ ไปงานนั้นอุปคุต แต่ว่า วันนี้เนาะ แม่อายหลวง ว่าเนาะ มาก็ถูกได้กินชิ้นหมาแยง น้ำฝน เปิ้นว่าแม่อายปะเปอะ มีการคิดเปอะ ตุ๊เจ้าว่าก็มากันนัก มันมาทำพิธีกัน ทำพิธี โอ้ พี่น้องไตเด้อ คนกันนักเจ้า โอ้ ไปก็หันเปิ้น ว่าอัน พระอุปคุตเปิ้นอาราธนาอยู่ในอันสะดือทะเลอะเนาะ อยู่ในน้ำเนี่ย โอ้ กิน มันจุ่มเย็นเลยเนาะ คำแตะคำว่าเจ้า เดี๋ยวนี้กำลังย่างไปสัก 5 นาทีเนี่ย ฝนมาหมดละ ตอนนี้ก็ครึ้มมืดแล้วอยู่ มืดอยู่ตอนนี้นะ มันท่วมหมดเนาะ แม่อายนี่ น้ำท่วมเข้ากับกาดหลวงพุ้นน่ะ นะครับ วันนี้ก็เสียศพหน้ายิงวันเนี่ย ตุ๊ลุงผมได้ไปสักกะมาที่บ้านห้างตำ บ้านห้างตำ พี่น้องเขาไปกะ เขาไปนอนนี่ ตุ๊ลุงก็เลยไม่ได้ไปอะ เจ้า ก็มีจังหวะอยู่สักกำสองกำเนี่ยกะ หยุดตกตก หยุดตกตก ตกทึกทึก เจ้า เจ้า ยินดีแม่เด้อ นมัสการนะเจ้า สาธุ เจ้า นมัสการเจ้า นิทานเจ้าก็ขอบคุณแม่ครูฟองจันทร์ เขียวหน่อเมืองเนอะ ตีละอ่อนสองสหายนะ นิทานเปิ้นโลก แม่ครูฟองจันทร์ เขียวหน่อเมือง เปิ้นก็นอนวัดนอนวา เล่าหื้อตุ๊ลุงฟังจ้ะ ตุ๊ลุงก็จดปูนจดผีเนาะ มาแต้ม ครับ เขาสำนวนตัว เจริญปอน สาธุสาเจ้า ตุ๊ลุง แม่หลวงอ่ะ เจ้า แม่หลวงสายฝน ติดหลุด ติดหลุด อันนี้มันเปิ้นไปทางใดก็อยู่บ้าน เนาะ ประมาณนั้นน่ะ เปิ้นไปไหนเนี่ย เปิ้นฟังกันน่ะกะ เจ้า เพราะว่ามันฝนอ่อยฝนตกอะเนาะ เจ้า เก็บน้ำใดก็ไม่ได้ ฟังอาจารย์พระครู อาจารย์อันวรรณชัยของขึ้นแล้วกับพี่ดีใจอ่อน อาตมาขี่รถมาอ่านผ่อที่เปิ้นฮับซื้อลำไยอ่ะ 2A กิโล 6 บาท อีดูแต่ 2A กิโล 6 บาท มันเพื่อได้มันยัง มันได้แล้ว ปุ๋ยสารน่ะ ปุ๋ยสารเนี่ยมันจะลดเฮาดอก เจ้า แล้วก็อันเฮาเนี่ย โอ้ อันนี้ดูเปิ้นน่ะ เจ้าโสนนี่นะเนาะ เจ้า กำลังใจด้วยลุงเด้อ ขอบคุณแม่หลวงเด้อเจ้า สาธุ เจ้า สาธุ เจ้า เอ็นดูแต๊ๆ พี่น้องเจ้าไฮ่เจ้าโสนเจ้านา น้ำท่วมนะแม่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า แม่สมพัดอ่ะ เจ้า แม่สมพัด ฝนตกมายั้งเลยเนาะ เจ้า นั่นก็ตกดีแต๊ๆ นี่ เพราะว่าน้ำได้ขึ้นเขาแบบแพทานทองแบบดอยเต่า ฟังธรรมอยู่ในบ้าน แม่ย้อยสันทราย เจ้า กำลังใจให้ตุ๊ลุงเลยเจ้า โอ้ ขอบคุณหลายๆ เจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า เจริญปอน ปิดท้ายรายการ อ๋อ รอบสอง ปิดท้ายหลวงพ่อกฤษมารอบสองเนาะ ปิดท้ายรายการ 4 นาทีแล้วเนี่ย เหลือ 4 นาทีมั้ง หลวงพ่อ โอ้ ถ่ายนับ ถ่ายนับ น่ากะ สายนับเลย โอ้โห ยอดเลย สาย ครับ อันนี้ได้สายหลายเหมือนกันนะ มันเพราะว่าเขาไม่ได้ไป โอ้ หลุดไปแล้ว ขอบคุณหลวงพ่อนะครับ รอบสอง เจริญปอน สวัสดีเจ้า สา แม่อยู่ไหน รายงานตัว อยู่ได้เนาะ แม่หนอ แม่หนอ แม่หนอมาแล้ว โอ้โห เจ้า พี่น้องบ้านเฮา แม่หนอสุขแก้ว เจ้า ฟังอยู่เด้อ แม่หนอได้หน่อย เจ้า ฟัง ถึงว่านะ ถ้าได้ฟังนะ ถ้า ฝนตกกับบ้านอ่ะ บ่ตก ตกปุ้น น้ำท่วมวัดสันเจริญปุ้น กูก็ลืมนะ กูก็ลืม ปุ้นนี่เนี่ย เจ้า ต้องห่วยเหมือนกันด้วย บ้านเฮา บ้านเฮานี่ก่อน นี่ไปตี้ ไปตี้ เป็นธรรมดาปีนี้เนาะ ก็เดี๋ยวมันแห้งเว้ยนะ เจ้า เจ้า โอ้ เจ้า ขอบคุณแม่หนอเด้อ เจ้า สวัสดีเจ้า ขอบคุณแม่ครูฟองจันทร์ เขียวหน่อเมืองเด้อเนอะ เจ้าของนิทาน เยอะอย่างเยอะแต๊ๆ เยอะเลาะๆ แล้วๆ มันพอกินน่ะนะ เปิ้นก็มานอนวัดด้วยเนอะแม่ครู ทั้งสายสุดท้าย อ่ะ เจริญปอน ปอนหนาน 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 โอ้ ปอนหนานเจ้ยมาปิดท้าย 90 ปลาย จะถามเบอร์โทรกัน ใครอู้กับตุลุงมาเนาะ เบอร์เนี่ยกะ เบอร์เนี่ยกะ เบอร์โทรตุลุงมีหยัง เบอร์เนี่ย เบอร์ที่ป้อโทรมาเนี่ยกะ 089 นะ ใช่เบอร์เนี่ยเนาะ ใช่เบอร์เนี่ยครับ เบอร์ จะถามนะเนาะ เบอร์ไลน์กับเบอร์เนี่ย นอกนี่ก็ได้กะ ปอนหนาน ใช่เบอร์นี้ก็ได้เนาะ อนุสรณ์สถาน มีหยังก็โทรมากะปอนหนาน ครับ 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 เนี่ย ถ้าเกิดโทรใครอู้ตุลุงก็เนาะ โทรมาได้เนอะ เป็นหยัง เนาะ ได้ เบอร์โทรนี่เนาะ ครับ ครับ เนี่ย เอา ยินดีปอนหนานเนอะ โอ้ ครับ สาธุ สาธุ โอ้ จบข่าวพอดีเนอะ ศรัทธาเนอะ ขอบคุณกู้เสียงกู้สายเนอะ ตุลุงจะโทรคนสายผ่อนะ ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ รอบแรกเนอะ แม่เพ็ญขาวเตี้ยนะ แม่จันศรีสุขา แจ่งโฮลินฝาง แม่จันเรือนใสเนอะ เวงตาการนะ แม่ดวงดี น้ำลัด จอมตอง หลวงพ่อกฤษปางโม่ เชียงราย แล้วเชียงราย เชียงดาว เชียงดาว แล้วปอหลวงวิน ปอหลวงวินเนี่ยอยู่สันขี้เหล็ก เวงป่าเป่านะ แม่พันธุ์เนอะ ป่าบง เวงฝาง แม่ศรีทร หนองบัว ชัยปราการเนอะ น้องเบี้ยว จากเจียงใหม่ สามเณรเอาลักษณ์ ปัญโยนันท์ เปิ้นมาสรุปด้วยนะ ขอบคุณเนอะ สามเณรเอาลักษณ์เฮา แม่สวรักษ์ จากแม่ทะลบ ชัยปราการเนอะ นะ แล้วก็ปอลาม หนองโบ โฆษก แล้วก็แม่หมอสุมาลี ฟองแก้ว จากป่าบง เวงเหมือนกันเนอะ แม่สุแก้ว ศรีโพธาราม จากสารภี ยายพรรอบสอง เนี่ย แม่นวล แม่นางนวลเนาะ แม่นางอวน แม่นางอวน ร่องกองเข่าตวย แม่น้อม ตาจ้าง เก็บขอบเก็บโคนน่ะ น้ำจะขึ้น แม่ทิม ป่าแดดเด้อ นะ แม่ขันคำนะ นี่สันทราย ดอยสะเก็ดนะ ฟังตึงวัน แม่จันสมมณีจักร ปดโต้ เปิ้นรายงานว่าฝนตก ปดโต้ ได้ติ้วสิ้นไม้แหยงอะโต ก็มันฝนตก ตุ๊เจ้าสังฆะก็หลายเนาะ แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาว พี่น้องหลายปิงเนอะ จิตอาสากวาดวัดกวาดวา แม่สมผัด แม่ย่อยสันทราย หลวงพ่อกฤษรอบสอง แม่หน่อสุแก้ว โยมแม่ของท่านพระอธิการประสบโชค วิสุทธิธารี บุญเจ้าวัด วัดกู่งูลื่น สันเจริญ สุดท้าย ปอนานเจยเนอะ อนุสรณ์สถานสี่ครูบาจากป่าแพง อันนี้เปิ้น 90 ปีปลายแล้วเนอะนะ ขอบคุณกู้เสียงกู้สายเนอะ วันพุธก็จะไปละกันเนอะ มาปะกันนะ ใหม่พุธตุลุงมาอยู่เนอะ เวลาเดียวกันเนี่ยนะ ขอบคุณสถานีทุกคืนโตย แล้วก็ขอบคุณศรัทธาญาติโยมที่เปิ้นฟังโตย อู้ผิดอู้ถูกอู้โวยอู้จ้า หรือว่าบ่เข้าหูอย่างใดดีก็ขอสุมาอภัยกับป้อน้อยป้อหนานป้อจานลำวัดโตยเนอะนะ โดยความบ่ตั้งใจ ขอขอบคุณเนอะ ตอนนี้ก็นำรายการจากราชศรัทธาไปก่อนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง